เนาะ สวัสดีทุกคน สวัสดีผู้หมวดเศรษฐพรตวยเน่อ หมวดเศรษฐพร อินสมุทร บ้านต้าบ่อโอนะครับ บ้านต้าบ่อโอนะครับ สวัสดีผู้หมวดตวยเน่อ เปิดผู้หมวดเขาฟังนา ครับ สวัสดีครับ เจริญ ผม สวัสดีเจเจ แล้วก็ขอแสดงความนับถือสวัสดีลุงแหนนตวยเน่อ ครับ ผมขอกราบสวัสดี ศรัทธาญาติโยมเหมือนเช่นเกย เป๋นประจ๋ำกู้วันอังคาร หลังรัตน์ณัฐพงษ์ ทิตาวุฒศิริ เปิ้นได้เล่าธรรม เปิ้นได้เล่านิทานก็ดี นำเอาสาระต่างๆ มาก็ดีกับน้องไนท์ ชินดนัยสายใจ เนี่ย กู้ท่องเปิ้นลอ น้องไนท์ ชินดนัยสายใจ มาเถิง 2 ทุ่มโดยประมาณ ก็มาปะกับเกล้ากับผม อาตมาภาพ สามเณรรัก ปัญโญนันท์ แห่งวัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เป๋นผู้ดำเนินรายก๋านธรรมะเปื้อชุมชน ตางสถานีวิทยุแห่งนี้ อันมีสถานีวิทยุ 98.75 เมกะเฮิรตซ์ สถานีวิทยุห้วยตองสักเรดิโอ สถานีวิทยุธรรมะของชุมชน เน้น ฮะ ตุ๊สุวัฒน์เปิ้นฮับสัญญาณบ่าเดี่ยวนี้ อ๋อ ขอบคุณท่านอาจารย์วิศวัฒน์ วรกิจโจนะครับ 98.75 นี่ก็โดยเมตตาธรรมของหลวงป้อวาปี วรมนิต ท่านอาจารย์ชวริต ชยวังโส สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาวัฒนธรรม วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ คลื่น 104.50 เมกะเฮิรตซ์ โดยเมตตาธรรม ท่านอาจารย์ท่านพระครูวิศวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุคลื่นพุทธศาสนา การศึกษาและวัฒนธรรม สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาวา อำเภอฝาง จังหวัดเจียงใหม่ 100.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของหลวงป้อสุจิตตานุรักษ์ สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ โดยหลวงป้อมงคลวิสิทธิ์ แล้วก็ท่านปลัดอุทัย ทั้งสองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ ของป้ออุดม แม่เทียมวรรณ พุทธวงศ์ อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุแม่ขจารโมเดิร์นเรดิโอ 94.5 เมกะเฮิรตซ์ โดยป้อน้อยสุวรรณ แม่อนง พรหมมินทร์ แล้วก็น้องเจ น้องเจลูกบ่าวเปิ้นนะ บ่ใจ้เจนี่ แล้วก็สถานีวิทยุดอยหมอกเรดิโอ สถานีวิทยุหลายคลื่นตี้เปิ้นฮับสัญญาณตี้นอกเหนือจากอาตมาว่าไป ขอขอบคุณเจ้าหน้าที่ทุกๆ สถานีตี้เอื้อเฟื้อเวลาหื้อกับรายการนี้ มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 3 สิงหาคม พุทธศักราช 2564 เดือน 10 เหนือ เดือน 10 หลังของเดือน 10 เหนือเนี่ย เดือน 10 เหนือ เดือน 8 ใต้ แฮมอันนี้ 10 ค่ำ พร่ำว่าเป๋นวันอังคาร ตะคืนนี้ใผได้หันดาวเสาร์พ่อง เปิ้นว่าดาวเสาร์มาใก้โลก อี้นะ ตะคืนนี้นะ บ่ฮู้ว่าใผผ่อพ่องเน่อ ดาวเสาร์เนาะ ตะคืนนี้ มาปะกั๋นวันนี้ก็เป๋นช่วงของในพรรษา เฮาเข้าพรรษามาก็ได้ 10 วันละ ศรัทธาญาติโยม เข้าศีลตี้สองมาละนะ เลยศีลตี้สองมาละ ก็เหลือแถม 11 ศีล เดาโว้ยอะนะ เหลือ 11 ศีลนะเน่อ ก็ในช่วงนี้ก็อย่างตี้เฮาฮู้กั๋น สถานการณ์โรคโควิด รุกล้ำรุนแรง แบบตี้ว่า โอ้ เหมือนกับน้ำมันล้นมา น้ำมันท่วมมา ศรัทธาญาติโยม เอาฝายไปตี๋มันก็บ่อยู่ บ่าเดี่ยวนี้ เอาหลักฝายไปตี๋ มันบึ้งไปติ๊กๆ บ่าเดี่ยวนี้นะ ศรัทธาญาติโยมก็ อาตมาก็ว่าขอญาติโยมบ่ถ้าตกอกตกใจ๋ เอาสติตั้งมั่น พุทโธเป๋นตี้จั้งตี้เปิ้งเน่อ พุทโธเป๋นตี้จั้งตี้เปิ้งเน่อ ศรัทธาญาติโยม อย่าได้ละจากพุทโธเป๋นอันขาด มาปะกั๋นวันนี้อาตมาภาพก็จะสวดมนต์เหียหน้อย วันนี้ เพราะว่าอาตมาจะสวดมนต์อย่างตึงวัน ศรัทธาญาติโยมเปิ้นก็ใค่ฟังธรรมเมือง ใค่ฟังก๋านเล่าธรรม ศรัทธาหลายท่านก็บอกว่า โอ้ ขอเมื่อใดเมื่อบ่าว่าขอเล่าธรรมเหียพ่องเต๊อะ ท่านอาจ๋ารย์ ญาติโยมสะพ่องก็จะเอาน้ำมนต์ อาตมาก็แบ่งเกิ่งหื้อกั๋นเนาะ อาตมาก็จะปั่นจะมนต์น้ำหื้อศรัทธา หื้อศรัทธาได้เอาน้ำมนต์เหียพ่อง แล้วก็จะได้เล่าธรรมสู่ศรัทธาญาติโยม ก็ยังมีสาระแถมนักอยู่นะ เจเจก็ขอนิทานมา เจเจก็ขอนิทานมา ศรัทธาญาติโยม เออ อาตมาก็จะแบ่งภาคกั๋น ถ้าผ่าเกิ่งได้ก็จะผ่านะ ถ้าบ่ได้เนี่ยนะศรัทธา เฮ้อ ผมบ่หื้อออกห้องไปตังใดสักตี้อะ ลองดิ้นตั๋วออกห้องไป 10 โมงแหมนึ่งแล้วนะ บ่ได้เน่อ ศรัทธาญาติโยม อาตมาก็แบ่งภาคแบ่งเปิงกั๋น ปันกั๋นเนาะ ศรัทธาญาติโยม ปันกั๋นหื้อได้ฮับเหมือนกั๋นหมด อาตมาบ่ฮักใผ บ่จังใผ อาตมาก็จะสวดมนต์เต้าตี้ปอสมควร แล้วก็จะได้มาเล่าธรรม วันนี้ก็จะน้อมนำเอาธรรมมหาจาติเวสสันดรเน่อ วันนี้นะ จะได้นำเอาธรรมมหาจาติเวสสันดรชาดก 13 กัณฑ์ มาเล่าหื้อกับศรัทธาญาติโยม แล้วก็เป๋นก๋านสืบจะต๋าของแต่ละปี๋ โดยวันนี้จะเริ่มตั้งแต่ปี๋หนูขึ้น ปี๋ชวด ใผเกิดปี๋ชวด ปี๋หนู ปี๋ไจ้ นี่นะ อาตมาจะเอาธรรมกัณฑ์แรกเน่อ คือกัณฑ์ทศปร ประดับประดาคาถา 19 คาถา เยียะหยังเถิงเอาธรรมมหาจาติมาเล่าเจ๊า ปี๋นี้ อาตมาก็กั๋วว่าหลายวัดหลายวาอาจจะบ่ได้ตั้งธรรม เฮาก็เลยมาฟังธรรมเล่ากั๋นก่อน เพราะว่าปี๋ บ่ฮู้ว่าสถานก๋ารณ์โควิดมันจะหยุดไปเมื่อใด อาตมาภาพก็ โอ้ ใจ๋บ่ดีเหมือนกั๋นนะ ลาต๋าลาออกวัดปอบ่จ้างนะ ศรัทธาญาติโยม ออกวัดไปตางใด เปิ้นก็ว่าตางนั้นก็เป๋น ตางนี้ก็เป๋น โอ้ ลาต๋าลาเฮาก็เลยบ่จ้าง จะเยียะ บ่มาเน่อ ก็ความจ๋ำเป๋น บ่มาเน่อ ก็ศรัทธาญาติโยม เอ็นดูญาติโยม บางพ่องก็ โอ้ บ่ถ้าไปอะอาจ๋ารย์ อดนั่งอู้อยู่วัดปุ๊กก็ได้ลอ ถ้าเฮาจะอู้อยู่วัดก็ได้ แต่ว่าอาตมาบ่มีอินเทอร์เน็ต เถิงมีอาตมาก็ใจ๊บ่จ้าง เถิงมีอาตมาก็ใจ๊อินเทอร์เน็ตบ่จ้าง ถ้าอาตมาจะใจ๊ตางโทรศัพท์ก็ได้ ถ้ามันจ๋ำเป๋นแต๊ๆ ก็ต้องใจ๊ตางโทรศัพท์ แต่ว่ามันยังมาได้อยู่ เปิ้นก็เปิดโอกาสหื้อมาอยู่ อาตมาก็มาก่อน ถ้าว่าเกิดอุบัติเหตุอย่างใดอย่างนึ่งมา อาตมาก็คงต้องใจ๊โทรศัพท์นั้นนะ แบบออนไลน์ตางโทรศัพท์ แต่ก็ต้องยอมเสี้ยงหลายบาท ก็ขบเนื้อตั๋วเก่า ว่างั้นเน่อ ก็ต้องยอมขบเนื้อตั๋วเก่านั้นนะ ก็เปื้อความสุขของศรัทธาญาติโยมก็เสียสละกั๋นเยียะนะ ถ้าหากว่ามันจ๋ำเป๋นนะ ถ้าหากว่ามันจ๋ำเป๋นก็ต้องขบเนื้อตั๋วเก่านั้น เออ แล้วก็ผ่อไปก่อนเนาะ ผ่อไปสักระยะนึ่งก่อนเนาะ ถ้าว่ามันหนากั๋นแต๊ๆ มันรุนแรงแต๊ๆ ก็ต้องใจ๊โทรศัพท์ ถ้าจะใจ๊แต่อินเทอร์เน็ต อาตมาบ่มีอินเทอร์เน็ต ถ้าเถิงมีอาตมาก็ใจ๊บ่จ้าง เนาะ ศรัทธาญาติโยม โปรดเข้าใจ๋ต๋ามนี้เนาะ เมื่อมาปะกั๋นแล้ว อาตมาจะไหว้พระและสวดมนต์ ต่ออายุสืบจะต๋า เนาะ ต่ออายุสืบจะต๋าสักหน้อย ศรัทธาก็เกียมเอาน้ำมนต์ไว้เน่อ แล้วก็อาตมาก็จะลวดได้เตสน์ธรรม ได้สืบโหราจะต๋า เตสน์ธรรมเป๋นจะต๋าปี๋เกิด ปี๋นี้จะเป๋น ธรรมกัณฑ์นี้จะเป๋นของจะต๋าผู้ตี้เกิดปี๋ใจ๊เปิ้งหนู อาตมาจะเริ่มจากปี๋หนูก่อน แล้วก็ก๋านหน้าก็จะเป๋นปี๋งัว ปี๋เสือ ปี๋กระต่าย อาตมาก็จะเล่า เตสน์เล่า เตสน์เล่าไปอะเนาะ ศรัทธาญาติโยมเนาะ เต้าตี้เวลาจะเอื้อเฟื้อนะ ก็อนุโมทนาเน่อ ศรัทธาเจ้าภาพป้อสมศักดิ์ แม่ศรีเพญ ขาวเตี้ย บ้านต้าจ๊าง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน นายอเนก นางจินตนาพร น้องปลายฝน ชัยกาวิน นี่ก็ แล้วก็ผู้กองพรศักดิ์ ผู้กองพรศักดิ์ คุณนายประนอม พรหมสุวรรณดี อำเภอสันทราย นี่เปิ้นก็ฮ่วมกั๋นเป๋นเจ้าภาพก๋านเตสน์ เปื้อจะตานไปหาจิตตะดวงวิญญาณของป้ออุ๊ยน้อยปอน แม่อุ๊ยเงิน ป้อศรีแม่สอน ตานไปหาอุ๊ยเกี้ยวอุ๊ยอิน ตานไปหาอุ๊ยสุขอุ๊ยทา ตานไปหาป้อสอนชัย ชัยกาวิน ตานไปหาอุ๊ย ชัยกาวินนี่นา ตานไปหาอุ๊ยคำอุ๊ยทา ชัยกาวิน อันนี้ก็ต๋ามเนี่ยเน่อ ป้อสมศักดิ์ แม่ศรีเพญนี่นะ ป้อเจิญ แม่จันนวล กันทมุน บ้านเวียงหนองล่อง ก็ฮ่วมมาจะตานหาญาติปี้น้อง ป้อเจิญ แม่จันนวล แล้วก็แม่เกี้ยวของรัฐ อันนี้แม่เกี้ยวบ้านเวียงปู้นเน่อ เพราะว่าเกี้ยวของรัฐตี้สันเหมืองก็มี อันนี้แม่เกี้ยวของรัฐนี่อยู่บ้านเวียงหนองล่องนะ บ่ใจ้อุ๊ยเกี้ยว บ่ใจ้อุ๊ยเกี้ยวเวท เออ ถ้าว่า ถ้าอุ๊ยเกี้ยวของรัฐตี้สันเหมืองนะ อุ๊ยเกี้ยวเวท เอาสร้อยเปิ้นออกไปละหั้น เอาสร้อยเปิ้นออกไปละ หมออั้นเปิ้นก็งงอะ เออ หมออั้นเปิ้นก็งงอะเนาะ อันนี้บ่ใจ้อุ๊ยเกี้ยวเวทเน่อ อุ๊ยเกี้ยวบ้านเวียง นี่เปิ้นก็ฮ่วมทำบุญตวย แล้วก็ศรัทธาญาติโยมตี้ฮ่วมกิ๋นฮ่วมตานมา เออ อันนี้ก็นายวอนนี่ก็หา นายวอนนางอนงอีกอะ นี่ก็ฮ่วมทำบุญมา แล้วก็มีใผแถม ป้อ อะหยังก็ แม่บุญรัตน์ แม่บุญรัตน์ วชิรขจรกุล นี่ก็ฮ่วมทำบุญมาแถม แล้วก็ล่าลอย ป้อหลวงต๋าแม่หลวงรอน ป้อหลวงต๋าตุมาเกี้ยว แม่หลวงรอนตุมาเกี้ยว แล้วก็ล่าลอย แล้วก็ล่าลอย แล้วก็ยังมีใผแถม มีแม่เปง กันทดง โอ้ แม่อุ๊ยเปงเน่อ แม่ป้อจ๋าหนานโจร แล้วก็ยังมีนายนพดล หรือว่าไอ้ดุล พันลง แล้วก็นางสาวสรัญญา นี่ก็ฮ่วมทำบุญเป๋นก๋านเตสน์ก๋านสวดรวดเดียวกั๋น แล้วก็ศรัทธาญาติโยมตี้ฮ่วมก๋องบุญก๋องกุศล นี่ก็อาตมาก็ขออนุโมทนาบุญเน่อ แม่บุญปั๋น อุบคำ บ้านจ้างกระดาษ ตะกี้เปิ้นก็ว่า เออ เดี๋ยวแม่จะเปิดฟังเน่อ วันนี้ ป้อเมืองแก้ว แม่มาลี กันทาส้ม อันนี้ก็ป้อแม่ของอาตมาแถม อาตมานี่มีโยมป้อโยมแม่นักนะ ศรัทธาญาติโยม วันนั้นข่อยฮู้รายเองนะ บ่ค่อยมาบอกก่อนเลย ก็มันโควิดนะ ก็ไปโล่น ไปโล่นนะ ไปก็บ่ใจ้ได้อยู่เมิน ไปก็โล่น บ้านศพก็ปอบ้านศพวันนั้น เออ ศรัทธาญาติโยม อาตมาก็ดีใจ๋กับศรัทธาญาติโยมตี้ได้ฮ่วมก๋องบุญก๋องกุศลเน่อ ทุกบาททุกสตางค์ อาตมาก็เอาเยียะ เอาไปก้าน้ำมูกน้ำมันไป ศรัทธาญาติโยม อาตมาก็บริหารเอาเป๋นก้าน้ำมันพ่อง ไปกิ๋นไปตานพ่อง เยียะ อาตมาก็เอาส่วนเนี้ย จักมันใส่มัน จักมันใส่มันนะ ศรัทธาญาติโยม เสียสละเพื่อศรัทธาญาติโยมนะ วันนี้อาตมาก็จะสวดมนต์สักหน้อย แล้วก็เฮามีสาระอะหยังนักอยู่เนาะ เจิญจวนคณะศรัทธาญาติโยมได้ไหว้พระ ลุงอ้ายจุดเตียนเน่อ ลุงอ้ายจุดเตียน จุดเตียนเปื้อไหว้พระสวดมนต์ สวัสดีลุงอ้ายโวนะครับ สวัสดีเน่อ สวัสดีลุงอ้ายโวนะครับ เออ ปี้อ้ายอีกอะ ใผว่ายุง อ๋อ สวัสดีปี้อ้ายโวครับ ปี้อ้าย ปี้คำอ้ายอีก เออ สวัสดีครับ ปี้คำอ้าย อ้ายโวครับ อ๋อ เฮ้อ ใจ๋ขึ้นหอ ว่าหยังยายมาจึงจะเอาจ๋นได้แจ้ เออ อ่ะ พอละ พอละ อ่ะ จิเตียน แล้วก็จุดเตียน จุดเตียนส่องธรรม ลวดจุดเตียนส่องธรรมไปเลยก่ะ ลุงเอ้ย กำเดียวก่อน เตียนส่องธรรมนั้นต๋อนเตศน์พวกก้า เออ แจ้ก่ะเนาะ โอ้ ไว้จิ มันก็วอด มันจะก้า อ่ะ ศรัทธาญาติ พนมมือเน่อ พนมมือแล้วก็ไหว้โตย อ่ะ โยมปี้พิสมัยเปิ้นก็โทรมาเน่อ ว่าปี้ใค่ฟังเตศน์พ่อง ฟังธรรมพ่อง พนมมือแล้วก็ไหว้แม่โสม โสมแม่คา แม่โสมมณีจักร แม่ปานี ป้อน้อยบุญปั๋น ยายแดง ดอกตะล่อม ยายจันทร์เรือนใส ยายเดือนเพ็ญทิมวาง เกียมตั๋วเน่อ พนมมือ พนมมือแล้วก็ไหว้ตวยเน่อ เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา อาตมาจะไหว้พระสวดมนต์เหียกำเนาะ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ ยายอวน มา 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 วันนี้เอายายอวน ก๋านมาได้ก่อ ยายอวนก๋านมา ยกขันตั้งเกณฑ์ มีผายะ ยายอวนนั่งอยู่ใก้นี่ เอายายอวนนะ เกณฑ์ขันตั้งเนาะ ยายอวนเนาะ โอ้ ยังบ่ใจ้ ป้อจาย ป้อจายเขาอยู่ไก๋ ยายอวนอยู่ตังหน้านี่ปอดี ยายอวนเกณฑ์ขันตั้งมา ใผก็ได้หมดอะ เฮาสวดมนต์วันนี้จะสวดบ่ปอนักเน่อ ศรัทธาญาติโยม แต่ก็ศรัทธาญาติโยมตี้เกียมเอาน้ำมนต์เกียมไว้เลย เอาน้ำมนต์ใส่สลุง ใส่ขัน ใส่หยังไว้หั้นเนาะ พร้อมแล้วบ่ Pharitvāna mettaṃ samettā bhadantā, avekkhitacittā parittaṃ bhaṇantu. สัคเค กาเม จะ รูเป คิริสิขะระตะเฏ จันตะลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะคะหะเน อะระเม วะ ทุมหิ เขเต ภุมมา จายันตุ เทวา ชะรัตถะระวิสะเม ยักขะคันธัพพะนาคา ติฏฐันตา สันติเก ยัง มุนิวะระวะจะนัง สาธะโว เม สุณันตุ ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา โอมสิทธิก๋านครูบาอาจ๋ารย์หื้อแก่ข้ามา ละครูเก๊าครูป๋ายครูต๋ายครูยัง ครูพักรักจ๋ำ ครูสั่งครูสอน เสื้อวัดเสื้อวา ป้อบ้านป้อเมือง เจ้าแม่จามเทวี ป้อสุเทวฤๅษี ป้อขุนมังราย พระมหากษัตริย์ทั่วเจียงใหม่ละปูน เจ้าแม่จามเทวี ป้อสุเทวฤๅษี พระฤๅษีนารอด พระฤๅษีนารายณ์ พระฤๅษีเต่างัว พระฤๅษีเต่าไฟ พระฤๅษี 108 พระองค์ คุณพระพุทธ 56 พระธรรม 38 พระสังฆะ 14 คุณพระวิหารมี 80,000 ยกยอยื่น 4,000 ดวง นพปันปวงพระบาท พระธาตุเจ้าเจดีย์ไม้สะหลีมหาโพธิ ขอท่านตังหลายจงมาสิงสถิตอยู่ตี้ ณ ห้องส่งวัดปากตางเจริญในตี้นี้ เพื่อข้าพเจ้าจะได้สวดมนต์ ขอพลังแรงใจ๋จากครูบาอาจ๋ารย์ เตพยดาอารักษ์ตังหลาย ครูบาอาจ๋ารย์ทุกท่าน ขอแผ่สวดมนต์ แผ่เมตตา ตวยกั๋นหื้อโรคโควิดมันหายจากเมืองเหนือล้านนา แล้วก็สยามเมืองยิ้มของเฮานี่เนาะ เดี๋ยวนี้อาตมาแพ้มันละ ศรัทธาญาติโยม อาตมาก๊านมันละ อาตมาสู้บ่ไหวละ อาตมาเอาฝายไปตี๋ต๋อนน้ำล้น มันบึ้งไปหมด อาตมาจะสวดไปยาวก็ก๊านมันละ อาตมาสู้บ่ไหว อาตมาบอกซื่อๆ อาตมาเหนื่อยเหลือเกิน เปิงคำมอดมันว่านะ ไอ้เหนื่อยเหลือเกินนะ เปิงคำมอดมันว่าแต่เนาะ เออ ของใผครับ เหนื่อยเหลือเกินนี่ คำมอด ว่าจื้อมันเป๋นคำมอดได้หรอ อ่ะ ระวังเด้อ เจ้าของมันมา น่าจะเนาะ ก็แต่ กะจื้อว่าอย่างนั้นแต่หรอ อ่ะ อาตมาสวดมนต์ก่อนเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สัพพะโรคะวินิมุตโต สัพพะสันตะปะวัชชิโต สัพพะเวราติกันโต นิพพุโต จะ ตุวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง บาหุง สะหัสสะมะภินิมมิตะสะวุฑฒันตัง กรีเมขะลัง อุทิตะโกรสะเสนะมารัง ทานาทิธัมมะวิธินา จิตวา มุนินโท ตันเตจะสา ภะวะตุ เต ชะยะมังคะลานิ มะทิเรกะมะภิยุจฉิตะสัพพะราติง โกรัมปะนาละวะกะมะคะมัฏฐะทายะกัง ขันติสุทัณฑะวิธินา จิตวา มุนินโท ตันเตจะสา ภะวะตุ เต ชะยะมังคะลานิ นาลกิริง กะชะวะรัง อะติมัตตะปุตตัง ทะวะกิจจะกะมัสสานิวะ สุทารุณันตัง เมตตัมปุเสกะวิธินา จิตวา มุนินโท ตันเตจะสา ภะวะตุ เต ชะยะมังคะลานิ อุกขิตตะขัคคะมะทิหัสสะ สุทะรุณันตัง ทะวันติโยชะนะปะทังคุลิมาละวันตัง อิทธิปิสังขะตะมะโน จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ กัตวานะ กัฏฐะมุตตะรัง เอวะ กัพพินิยา จิญจะยะ ทุฏฐะวะจะนัง ชะยะกะยะมัญเช สันเตนะ โสมะวิธินา จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ สัจจัง วิหายะ มะติสัจจะกะวะทะเกตุง วะทะวิโรปินะมะนัง อะติอันทะภูตัง ปัญญาปะทิปะชาลิโต จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ นันโทปะนันทะปูชะกัง วิปุตัง มะหิทธิง ปุตเตนะ เถระปูชะเกนะ ธัมมาปะยันโต อิทธุปะเทสะวิธินา จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ ทุกขะหะทิฏฐิปูชะเกนะ สุทะหัง พรหมัง วิสุทธิจุติมิทธิปะกะภิธานัง ญาณะขันเทนะ วิธินา จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ เอตาปิ พุทธชยมังคะละอัฏฐกถา โยวะจะโน ทินะติเน สะระเต มะตันติ หิตวานะ เนกะวิวิธานิ จุปัฏฐเวนิ โมกขัง สุขัง อะธิคะมายะ นะโร สัพพัญญู ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโท ปะปะคะโหตุ สุเปนะ กะตัง พุทธานุภาเวนะ วินัสสะเมนตุ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโท ปะปะคะโหตุ สุเปนะ กะตัง ธัมมานุภาเวนะ วินัสสะเมนตุ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโท ปะปะคะโหตุ สุเปนะ กะตัง สังฆานุภาเวนะ วินัสสะเมนตุ มหาการุณิโก นาโถ หิตายะ สัพพะปาณินัง ปุริตวา ปะระมิง สัมปะปันโต สัมโพธิมุตตะมา เอเตนะ สัจจะวะเจนะ โหนตุ เต ชะยะมังคะลัง ชะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย ชะยะมังคะเล อะปะราชิตะปะรังเก สีเส ปะฐะวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนะคะตัง สุมังคะลัง สุปะภาตัง สุหุตถิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พะหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเต ปะทักขิเณ โส อัตถะลาโธ สุขิโต วิรุฬโห พุทธัสสาสะเน โลโก สุขิโต หิ สะหะ สัพเพ ญาติภิ สา อัตถะลาธา สุขิตา วิรุฬหา พุทธัสสาสะเน โลกา สุขิตา หิ สะหะ สัพเพ ญาติภิ เต อัตถะลาธา สุขิตา วิรุฬหา พุทธัสสาสะเน โลกา สุขิตา โหทะ สะหะ สัพเพ ญาติภิ นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวะเจนะ โหนตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวะเจนะ โหนตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวะเจนะ โหนตุ เต ชะยะมังคะลัง ยังกิญจิ ระตะนัง โลเก วิชชะติ วิวิธะวัตถุ ระตะนัง พุทธัสสะมัง นัตถิตัสสะมา โสตถิง ภะวันตุ เต ยังกิญจิ ระตะนัง โลเก วิชชะติ วิวิธะวัตถุ ระตะนัง ธัมมัสสะมัง นัตถิตัสสะมา โสตถิง ภะวันตุ เต ยังกิญจิ ระตะนัง โลเก วิชชะติ วิวิธะวัตถุ ระตะนัง สังฆัสสะมัง นัตถิตัสสะมา โสตถิง ภะวันตุ เต พุทโธ มังคะละสัมพุทโธ สัมพุทโธ ทิปัตถุ ธัมโม พุทธมังคะละมะกะมะ สัพพะทุกขา ปะมุญจะเร ธัมโม มังคะละสัมพุทโธ คัมภีโร ทุฏฐโสวโน ธัมมะมังคะละมะกะมะ สัพพะพยา ปะมุญจะเร สังโฆ มังคะละสัมพุทโธ นะวะระ ทักขิเณโย อนุตตะโร สังฆะมังคะละมะกะมะ สัพพะโรคา ปะมุญจะเร โอม ทิปะสหมังสะ ดาบเตียนก้าวัดวา ลุกเป๋นเปลวไฟ สะหลีกั๋นใจ๋กู้เตียน หนีปราบเมืองผีมากู้ด้าว บ่ฮู้กู้เจ้นเต๊า ปราบกิ๋นมาร้อยเอ็ดเจ็ดภาษา กูก็ปราบได้ใต้ปื๊นฟ้าเหนือหน้าแผ่นดิน เก๊าลิ้นกูก็เป๋นน้ำ เก๊ากางกูก็เป๋นแม่น้ำใหญ่ กูจักออกไปท่วมหัวผีต๋าย ป๋ายลิ้นกูเป๋นดาบเตียนก้าใต้ปื๊นฟ้า กูบ่กั๋วสัง โอม สัพพะโต มัง สวาหาย โอม เปตจะรำแผ่นดินดำ ไววับว่าสายต๋าผีขาดกับหนีละ คนดีกูเอาไว้นี่ อย่าได้เอาไปตวยหมู่สูต้าน ตังผีมารและผีเข็ญ ตังผียักษ์ผีเย็น อย่ามาใก้ ผียักษ์ร้ายจงหนีไปปัน ผีกุมภารและผีฮ้ายอันเตียวต้องพายจงรีบหนีไป โอม สัพพะโต มัง สวาหาย โอม พุทโธ พุทธัง ฮักษา โอม ธัมโม ธัมมัง ฮักษา โอม สังโฆ สังฆัง ฮักษา โอม พุทโธ พุทธัง อะระหัง โอม ธัมโม ธัมมัง อะระหัง โอม สังโฆ สังฆัง อะระหัง โอม พุทโธ พุทธัง กัณหะ โอม ธัมโม ธัมมัง กัณหะ โอม สังโฆ สังฆัง อายุ วัณโณ สุขัง พลัง อิมัสสมิง มงคลจักรวาลทั้งแปดทิศประสิทธิ จงมาเป๋นก๋ำแปงแก้วตังเจ็ดจั๊น มาป้องกั๋นห้อมล้อมรอบกับตั๋ว อนันตาราชเสมานาเขเต สมันตา สัตตโยชนะ สัตตสหัสสานิ พุทธชาระ ธัมมชาระ ปัจเจกพุทธชาระ สังฆชาระ ปริเขเต รักขันตุ สุรักขันตุ อัตถิอุณหัสสะวิจโย ธัมโม โลเก อนุตตโร สัพพะสัตตาหิตัตถายะ ตัง ตวัง กัณหาหิ เทวะเต ปริวาเช ราชะทันเท อมนุสเส ปาวะเก พยัคเข นาเก วิเส ปุตเต อะกาละมะระเณนะ จะ สัพพะสมา มะระณา มุตโต ทัพเพ ตวากาละมะริตัง ตัสเสวะ อานุภาเวนะ โหนตุ เตโว สุขี สัตถา สุทัสสีลัง สมาทายะ ธัมมัง สุจาริตัง จะเร ตัสเสวะ อานุภาเวนะ โหนตุ เตโว สุขี สัตถา ลิขิตัง กิญจิตัง ปูจัง ธารานัง วาจานัง กะรุง ปะเรสัง เทสะนัง สุตวา ตัสสะ อายุ ปะวัตตะติ สักกัตวา พุทธะรัตตานัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเจนะ โสตถินา นาสันตุ อุปัททวา สัพเพ ทุกขา อุปะสะเมนตุ เต สักกัตวา สังฆะ ธัมมะรัตตานัง โอสะถัง อุตตะมัง วะรัง ปะริราหุปะสะมะนัง ธัมมะเตเจนะ โสตถินา นาสันตุ อุปัททวา สัพเพ ภยา อุปะสะเมนตุ เต สักกัตวา สังฆะรัตตานัง โอสะถัง อุตตะมัง วะรัง อาหุเนยัง ปาหุเนยัง สังฆะเตเจนะ โสตถินา นาสันตุ อุปัททวา สัพเพ โรคา อุปะสะเมนตุ เต อินทะชะตา เทวะชะตา พรหมะชะตา มหาพรหมะชะตา อิสิชะตา มหาอิสิชะตา มุนิชะตา มหามุนิชะตา ปุริสะชะตา มหาปุริสะชะตา จักกะวัตติชะตา มหาจักกะวัตติชะตา พุทธะชะตา ปัจเจกพุทธะชะตา อรหันตะชะตา สัพพะสิทธิวิชาธารานังชะตา สัพพะโรคาจาริยานังชะตา สัพพะโรคาธิปติยานังชะตา เอเตนะ สัจจะวะเจนะ ตุยหัง สุวัตถิ โหนตุ ตุยหัง สวาหายะ โอมนะโมพุทธัสสะ โอมนะโมธัมมัสสะ โอมนะโมสังฆัสสะ ไสยะทิฏฐัง โหโร โหโร สวาหายะ โอมนะโมพุทธัสสะ โอมนะโมธัมมัสสะ โอมนะโมสังฆัสสะ ไสยะทิฏฐัง โหโร โหโร สวาหายะ โอมนะโมพุทธัสสะ โอมนะโมธัมมัสสะ โอมนะโมสังฆัสสะ ไสยะทิฏฐัง โหโร โหโร สวาหา ปุตตะกาโม ละเภ ปุตตัง ธะนะกาโม ละเภ ธะนัง อัตถิกาเย กายะยะยะ เทวานัง ปิยะตัง สุตวา อิติปิโส ภะคะวา ยะมะราชาโน ท้าวเวสสุวัณโณ มะระณัง สุขัง อะระหัง สุคะโต นะโมพุทธายะ ชยาสนะกะตา พุทธา เจตวา มารัง สะวาหานัง จตุสัจจัง สัพพัง ราสัง เยปิง วิงสุ นะระสะภา ตัณหังคะระทะโย พุทธา ทวิสสะติ นายกะ สัพเพ ปะติฏฐิตา มัยหัง มัทธะเก เต มุนิสสะรา สีเส ปะติฏฐิโต มัยหัง พุทโธ ธัมโม ทวิโรจะเน สังโฆ ปะติฏฐิโต มัยหัง อุเร สัพพะคุณากะโร หัตถะเย เม อนุรุทโธ สารีปุตโต จะ ทักขิเณ โกณฑัญโญ ปิฏฐิปาคะสมิง โมคคัลลาโน จะ วามะเก ทักขิเณ สะวะเน มัยหัง อาสุง อานันทา ราหุโล กัสสะโป จะ มหานะโม อุปาสุง วามะโส ทะเก เกสันเต ปิฏฐิปาคะสมิง สุริโยวะ ปะภังคะโร นิสสินโน สิริสัมปันโน โสภิโต มุนิปุงคะโว กุมารกัสสะโป เถโร มะเหสี จิตตะวาทะโก โส มัยหัง วัฏฏะเน นิจจัง ปะติฏฐาสิ คุณากะโร ปุณโณ อังคุลิมาโล จะ อุบาลี นันทะสีวลี เถระปัญจะ อิเม ชะตา นะราเต ติลกะ มะมะ เสสะสีติ มหาเถระวิจิตา ชินะสาวกา เอเตสีติ มหาเถระ จิตวันโต ชิโนรสา จารันตา สีละเตเชนะ อังคะมังเกสุ สันติตา รัตตานัง ปุระโต อาสี ทักขิเณ เมตตาสุตตะกัง ทัชชะคัง ปัจจโต อาสี วาเม อังคุลิมาลากัง คันธะโมระปะริตตัญจะ อาตานาติยะสุตตะกัง อากาเส ชะทานัง อาสี เสสะ ปะการะสันติตา ชินานา วะระสังยุตตา สัตตะปะการะรัง กะตะวะตะปิฏฐาทิสัญชะตา ปะหิรัชชะตุปัททวา เสสะวินะยัง ยันตุ อะนันตะชินะเตชะสา วัสสะโต เม สะกิจเจนะ สัทธา สัมพุทธา ปัญชะเร ชินะปัญชะระมัจฉามิ วิหะรันตัง มะหิตะเร สัทธา ปะเรตุมัง สัพเพ เต มหาปุริสะสัพพะ อิเจวะมันโต สุขุโต สุระโข ชินานุภาเวนะ จิตุปัฏฐโว ธัมมานุภาเวนะ จิตตาริสังโฆ สังฆานุภาเวนะ จิตันตะราโย สัทธัมมานุภาวะปะริตโต จารามิ ชินะปัญชะเรติ ทุกขปัตตาจะ นิทุกขา ภยปัตตาจะ นิภยา โสกปัตตาจะ นิโสกา โหนตุ สัพเพปิ ปาณิโน เอตาวะตาจะ อัมเหหิ สัมปะทัง วิญญาสัมปะทัง สัพเพ เทวานุโมทันตุ สัพพะสัมปะติสิทธิยา ทานัง ทะทันตุ สัทธายะ สีละ รักขันตุ สัพพะทา ภาวนาภิระตา โหนตุ คัจฉันตุ เตวะตา กะตา สัพเพ พุทธา ปะระปะตา ปัจเจกานัญจะยัง พะลัง อะระหันตานัญจะ เตเชนะ รักขัง วัฏฏามิ สัพพะโส ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะพุทธานุภาเวนะ สัทธา โสตถิง ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะธัมมานุภาเวนะ สัทธา โสตถิง ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะสังฆานุภาเวนะ สัทธา โสตถิง ภะวันตุ เต นะคะตะยัคคะพุทธานัง ปะปะกะหานิวะระณา ปะริตตัสสานุภาเวนะ หันตวา เตสัง อุปัททะเว นะคะตะยัคคะพุทธานัง ปะปะกะหานิวะระณา ปะริตตัสสานุภาเวนะ หันตวา เตสัง อุปัททะเว นะคะตะยัคคะพุทธานัง ปะปะกะหานิวะระณา ปะริตตัสสานุภาเวนะ หันตวา เตสัง อุปัททะเว อาโรคยะปะระมา ลาภา สันตุตถิ ปะระมัง ธะนัง วิสสาสัง ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง อ้าว พระ ก็เดี๋ยวก่อนเน่อ มัดมือ เดี๋ยวค่อยมัด หลังจากฟังธรรมแล้วเนาะ หลังฟังธรรมแล้ว ค่อยมัดมือเนาะ ศรัทธาญาติโยมอย่าฟั่งไปไหนนะโยม โยมตี้ต่างจังหวัดนะ อย่าฟั่งไปไหนนะ แม่สรินทร์ ทิพย์บุญเลิศ เปิ้นก็มาฟังธรรมตวยนะโยมแม่นะ อย่าฟั่งไปไหนเน่อ อยู่ตวยกั๋นก่อน ออกกะ อย่าไปฟั่งไปไหนนะโยมนะ เอาละศรัทธาญาติโยม ต่อไปนี้ อาตมาภาพจะได้น้อมนำพระสัทธรรมเตสนา ปื๊นบ้านปื๊นเมือง ธรรมมหาจาติเวสสันดรชาดก นำเอามาเตสน์ แล้วก็มาเล่าหื้อศรัทธาญาติโยมตังหลายได้ฟัง จะต๋าผู้ตี้เกิดปี๋ใจ๊ ปี๋ชวดเปิ้งหนู ธรรมนี้มีคาถา 19 คาถา นะ 19 คาถา ถ้าเฮาไปฟังต๋ามวัดต๋ามวาก็ต๋ามเตียนแส้ 19 เล่ม ต๋ามธูป 19 เล่ม นี่นะ กั๋นแรกจะขึ้นแล้วเน่อ เอาละ ศรัทธาญาติโยม ป้อหนาน ป้อหนานอ้าย มาขึ้นกำเน่อ ผมมาเลยต๋น อกแอ่น ต๋นผาบต้องแต้นกระดานทอง ธรรมอันใดตี้ทัดทอง เป๋นกองแห่งนักปราชญ์ อันผู้ข้าน้อยขออาราธนาธรรม สาธุ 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 ธัมมัง อนุกัมปิมัง ปัจจัง อาราธนัง กะโรมะ เฮ โอ้ ลุงอ้ายจุดเตียนส่องธรรมกำกะ จุดเยี่ยว เออ จุดเยี่ยว จะกี้เยี่ยว เออ จุดแล้วเนาะ จุดเยี่ยว ลุงอ้ายโบจุดละ ปี้อ้ายอีกอะ หายากก็ยุง ว่าอย่างก็เยอะ ปี้อ้ายยังบ่ฮ้องปี้อ้าย ปี้อ้ายโบอ่ะ หาจุ่งใจ๊ยีสักอย่างก็บ่เฮ้ย ให้ไปหยังหยอกปุ๊บ เออ อ่ะ ฟังธรรมกั๋นเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังรา ฟังรา โสตุ จะนา สัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันเข้ามานั่งอยู่อาราม จิเตียนต๋ามตูปไตร เปื้อน้อมไหว้ฟังธรรม ในกาละบัดนี้เล่า หมายมีศรัทธาจุผู้จุคน อันเป๋นเจ้าภาพแห่งกธรรมเตสนา ก็ได้ปากั๋นสรงโคงควาย ตกแต่งพร้อมนำมายังวัตถุบุปผาราชะ ตังดวงดอกข้าวตอกดอกไม้และลำเตียนนะ พร้อมกับตังจตุปัจจัยไทยธรรมมวลฝูงนี้ เปื้อจักมาปู๋จาพระสัทธรรมเตสนา มหาจาติเวสสันตรจาดก นิมนต์ต๋นตั๋ว อาตมาภาพมาเป๋นองค์เตสน์เตสนาธรรม เปื้อจักมาอุทิศนาบุญส่วนกุศล มวลฝูงนี้ ไปหาปิตามารดาป้อแม่ตังเฒ่าแก่สัมพันธวงศาญาติกาญาติมิตรปี้น้อง อันได้ล่วงลับดับขันธ์ ลางพ่องจักตานไว้ภายภาคหน้า ลางพ่องจักตานไปหาเตวบุตรเตวดา ป้อเกิดแม่เกิด ปู่แทนย่าแทนละเจ้ากำละนายเวรนะ ขอผะระนาบุญส่วนกุศลมวลฝูงนี้ จงไปรอดไปเถิง หื้อเขาเจ้าตังหลายได้ฮับของกิ๋นของตาน ได้กิ๋นได้บริโภคแล้ว ก็ขอเอาจิตตะดวงวิญญาณ เอาต๋น เอาตั๋ว ขึ้นสู่สรวงสวรรค์เจ้า อันฟ้า บุญสมปานท่านแก่กล้า ได้เถิงอมตะมหาเนรปานเวียงแก้วปู๊นเต๊อะ เอาละ ศรัทธาญาติโยม ก๋านประเดิมธรรมผูกแรกของธรรมมหาชาติเวสสันดรชาดก ก็เริ่มขึ้น หื้อหยังอาตมาจะต้องเอาธรรมผูกนี้มา เอาธรรมกัปนี้มาเตศน์ก่อน เพราะว่ากั๋วว่าเดือนยี่เป็ง กั๋วจะบ่ เปิ้นจะบ่ได้ตั้งธรรม แล้วอีกอย่างนึ่งอาตมาเอาธรรมผูกนี้มาเตศน์ เอาธรรมกัปนี้มาเตศน์ เพื่อธรรมชูชกมันจะเป๋นฉบับตี้ยาว และธรรมชูชกนั้นจะใจ๊เวลาเถิงหลายวันทีเดียว อันนี้เต็มเลยนะ เต็มคาบเลยนะ ชูชกแบบเต็มคาบเลย จะใจ๊เวลาหลายวัน อาตมาก็เลยเอาธรรมมหาชาติ เริ่มต้นตั้งแต่ทศพร เป๋นจะต๋าผู้ตี้เกิดปี๋ใจ๊เปิ้งหนู ปี๋ชวด มาเล่าหื้อกับศรัทธาญาติโยมตังหลายได้ฟังกั๋น เพราะว่าในปี๋นี้เฮาบ่ฮู้ว่า เอ๊ะ เปิ้นจะตั้งธรรมก่อ เดือนยี่เป็งจะมีธรรมฟังก่อ เฮาบ่อาจฮู้ได้ เฮาฟัง ชิงฟังเหียก่อน ชิงเตศน์เหียก่อน มีใผละศรัทธาญาติโยมตี้จะอวดฮู้ มีอาตมานี่ต๋นนี้ต๋นเดียวเต้าอั้นนะ ตี้อวดฮู้เหลือเปิ้น แต่ว่า อวดฮู้ มี นะ เฮาว่าจะเลี่ยงแล้วนะ มีใผละ แต่ถ้าเฮาบ่เล่าไปอย่างอี้ ก็อิดนักหนานักแก เพราะว่าบ่มีใผจะมาอธิบาย ปุ้น แม่โสม อุ๊ยโสมวังเหนือ แม่ฟองละออ แม่ก๋องแลงห้วยน้ำเย็น ก็ว่าเมื่อใดจะได้ฟังธรรมแน่ เมื่อใดก็ เมื่อใดจะได้ฟังธรรมแน่ อี่แม่ใค่ฟังแล้วว่า ก็ฟังนี่แล้วนะ มานี่แล้วนะ มาแล้วแน่ เปิ้นมาทวงมาหลายวันละ ทวงมาเป๋นติ๊ด เป๋นติ๊ดละ อาตมาบ่ได้เตศน์ธรรมหื้อเปิ้น ก็อี่แม่ใค่ฟังธรรมแน่ สวดมนต์ก็โควิดก็มาติ๊กๆ อะ ลูกเณรบ่ศักดิ์สิทธิ์ ก็เยียะใหญ่อะ ไปศักดิ์สิทธิ์เยียะเฮาคนเดียวอะ เฮาคนเดียวเฮาบ่แป๊มันน่ะ ใหญ่มันเนาะ แม่ใค่ฟังแน่ เอาใค่ฟังแน่ก็มาแน่ นั่งแน่ แหมเปิ้นจะหื้อเกณฑ์แน่ เนาะ ศรัทธาญาติโยม เนี่ย ก่อนอื่นก็ต้องอารัมภบทหื้อศรัทธาญาติโยมได้เข้าใจ๋เหียก่อน ถ้าเฮาจะว่าเลยปุ๊บปั๊บไปเลย มันก็เป๋นก๋านตี้ว่า รวบรัดตัดความล้ำไป เฮาหื้อเวลาแก่ศรัทธาญาติโยม เรียกน้ำย่อย เรียกความสนใจ๋จากญาติโยมเหียก่อน เรียกว่า ญาติโยมจะฟังแต๊ก่อหา นี่ เฮาต้องจุหื้อญาติโยมใค่หัวก่อมา เขาจะหลับละเฮา นั่น ว่าแต่ว่าตามผมนี่ เปื้อบ่หื้อเขาละเฮา เฮาก็ต้องแหย่หื้อศรัทธาญาติโยมได้ใค่หัวกั๋นก่อน มันอ้อมไปบ่ได้ มันจะว่าตามตี้ตามมันบอกว่า จังแต่คนฮู้ตอนนี่นะ ศรัทธาญาติโยม ศรัทธาสาธุชนตังหลาย ต๋ามปกตินั้น เฮาจะฟังธรรมหลวงนี้ เฮาต้องฟังในเดือนยี่เป็ง หรือว่าในกาละตี้เปิ้นจะตั้งธรรม แต่เนื่องด้วยบ่าเดี่ยวนี้เปิ้นบ่หื้อไปวัดไปวากั๋น บ่เหลือเข้าพรรษาเนี่ยจ๋างแจ๊ะแพะ ศรัทธาญาติโยม อาตมาก็เลยมองหันว่า เออ ควรหื้อศรัทธาได้ฟังธรรมหลวง ฟังธรรมมหาจ้าดไปเหียก่อน เผื่อเดือนยี่เป็ง ถ้าเปิ้นคลี่คลาย เปิ้นปลดล็อก เฮาก็จะได้ฟังธรรมต๋ามวัด เผื่อต้านบ่ปลดล็อก ก็ยังมีอาตมาต๋นนี้ จะได้มาเตสน์ออกวิทยุกระจายเสียงหื้อศรัทธาญาติโยมได้ฟังกั๋นเนาะ เออเนาะ นะ หากว่าอาตมาภาพเกล้ากระผม ได้ว่าไปนี้มันบ่ถูกต๋ามกองอย่างใด 10 นิ้วขอสุมาต่อครูบาอาจ๋ารย์ บัณฑิตนักปราชญ์ผู้ฮู้ ผู้มีภูมิธรรมสูงกว่าเกล้ากระผม หากว่าจะว่าไปแล้วมันปะแลกแป๊ดป้าง มันจะบ่ม่วน ด้วยประก๋านฉันใด ขอสุมาอภัยตวยเน่อ ธรรมมหาจ้าดเวสสันดรชาดกนี้ องค์สมเด็จพระสัมมาสัมพุทธเจ้า เปิ้นได้เตสน์เตสนา ตี้วัดนิโคธาราม ในกรุงกบิลพัสดุ์ หลังจากตี้เปิ้นได้แสดงธรรมจักรกัปปวัตนสูตร หลังจากเปิ้นแสดงธรรมจักรกัปปวัตนสูตร ตี้ป่าอิสิปตนมฤคทายวัน แล้วเปิ้นก็ไปแสดงต๋ามตี้ต่างๆ แล้วก็มาแสดงธรรมมหาจ้าดเวสสันดรชาดกตี้นิโคธาราม อันเป๋นบ้านเป๋นเมืองแห่งพระเจ้าสรีสุโธทนะ ป้อของเปิ้นเนาะ ป้อของเปิ้น แล้วก็ประยุรญาติหื้อได้ฮับฟังกั๋น เรื่องเมินมาละศรัทธาญาติโยม องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาเปิ้นก็ได้เตสน์เตสนา แล้วก็ได้ประทับอยู่ตี้ป่าอิสิปตนมฤคทายวัน ในกรุงพาราณสี ยามนั้นข่าวขององค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาก็ไปเถิงพระเนตรพระกรรณของพญาสรีสุโธทนะ ว่าเจ้าชายสิทธัตถะได้เป๋นองค์สมเด็จพระสัมมาสัมพุทธเจ้าแล้ว พญาสรีสุโธทนะ ก็อยากจะนิมนต์องค์สมเด็จพระสัมมาสัมพุทธเจ้า เข้ามากรุงกบิลพัสดุ์ เปื้อจะมาโปรดพระประยุรญาติ แล้วก็ได้มาโปรดพระราชบิดาตวย แล้วก็โปรดพระประยุรญาติ ก่อนใจ๊อามาตย์ไปนิมนต์พระพุทธเจ้า อามาตย์คนไหนตี้ไปนิมนต์พระพุทธเจ้าแล้ว ก็เป๋นว่าบ่ได้นิมนต์สักกำ ปากั๋นไปเถิงก็ไปฟังธรรมพระพุทธเจ้า ฟังธรรมแล้วเกิดสำเร็จ มีดวงต๋าหันธรรม ปากั๋นไปบวชเหีย นั่น ใจ๊ไปกี่ต๋นกี่ต๋นก็อย่างนั้นนะ ไปฟังธรรมแล้วสำเร็จธรรมขอบวช ไป ใจ๊อามาตย์ไปห้าหกคน ก็ปากั๋นไปฟังธรรม ลวดสำเร็จอรหันต์ ลวดไปบวชเหีย พญาสรีสุโธทนะก็เลยบอกว่า โอ้ อย่างใดล้ำเหลือเนี่ย ใจ๊คนใดไปก็เหมือนใจ๊กุ้งไปหาหนอง ใจ๊คนใดไปก็ไปบวชเหียหมด มันเป๋นจ้านแน่ มันจะหื้อมันเป๋นจ้าน เออ พญาสรีสุโธทนะเป๋นยองกั๋นน่ะ มันจะหื้อจ้านแน่ ใจ๊คนใดไปใจ๊กุ้งไปหาหนองแน่ เออ ในตี้สุดก็เลยหันว่าการุทายี การุทายีเนี่ยเป๋นสหายขององค์เจ้าชายสิทธัตถะเมื่อยังน้อยอยู่ ได้เป๋นเปื้อนเล่นกั๋น ก็เลยหื้อการุทายีอามาตย์ไปนิมนต์ การุทายีอามาตย์ ก็ได้ทูลพญาสลีสุทโธทนะว่า ข้าแด่สมเด็จ ข้าแด่องค์สมมุติเทพเจ้า ถ้าหากว่าข้าพเจ้าไปแล้ว ถ้าไปฟังธรรมแล้ว ข้าพเจ้าขออนุญาตบวชนะพระเจ้าค่ะ เออ นั่นนะ เอาแถมลายแล้ว กูว่า พญาสลีสุทโธทนะเอาแถมแล้ว ไปยังตั้งใจ๋ว่าถ้าไปฟังธรรมแล้วจะไปบวชแถมแล้ว เออ บ่เป๋นหยังอะ บวชก็บวชเต๊อะ ว่า ถ้าไปแล้วก็ แต่ขออย่างเดียวว่าต้องนิมนต์หื้อเปิ้นมาหื้อได้เน่อ บวชเถิงโตเก่าตะบวชแล้วก็มาเหียกำเน่อ ว่า พญาสลีสุทโธทนะเป๋นยองแต๊กว่า ยามนั้น การุทายีอามาตย์ก็ไปเถิงตี้ประทับขององค์สมเด็จพระสัมมาสัมพุทธเจ้า แล้วก็ไปฟังธรรมแต๊นะกะ ไปฟังธรรมองค์สมเด็จพระสัมมาสัมพุทธเจ้าเตสน์เตสนาธรรม ก็ได้เกิดดวงต๋าหันธรรม ได้สำเร็จเป๋นพระอรหันต์ เมื่อสำเร็จเป๋นพระอรหันต์ ก็เลยลวดบวช เออ บวชแต๊กว่า เลยลวดบวชอยู่ตี้หั้น จ๋นเถิงออกพรรษา เมื่อออกพรรษาแล้วจึงขออาราธนาองค์สมเด็จพระสัมมาสัมพุทธเจ้า เสด็จนิวัตสู่พระนครกบิลพัสดุ์ เปื้อไปโปรดพระราชบิดาและก็ประยูรญาติตังหลาย องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็เลยว่า ดูก่อนการุทายี ก็เมื่อเธอมา เธอยังบ่บอกหื้อเฮา เยียะหยังเถิงกล้าหาญจะมาบอก ก็ข้าพเจ้า ข้าพระองค์เนี่ย ซึ้งในรสพระธรรมของพระองค์ ตี้พระองค์เตสน์มา ข้าพระองค์ก็ได้สำเร็จธรรมแล้วก็เลยขอบวช พอบวชแล้วมันเป๋นช่วงเข้าพรรษาปอดี ก็เลยบ่บอกเตื้อ เอา ถ้าเป๋นคนอื่นก็ลืมอะเนาะ อือ ว่า ถ้าเป๋นคนอื่นก็ลืมอะเนาะ อือ อี้นี่ องค์สมเด็จพระสัมมาสัมพุทธเจ้าเมื่อได้ฮับอาราธนาจากพระการุทายี ก็เสด็จนิวัตสู่พระนครกบิลพัสดุ์ โด พร้อมกับด้วยพระการุทายีแล้วก็พระสงฆ์ เปิ้นว่าว่าพระสงฆ์เถิงหมื่นต๋นทีเดียว พระสงฆ์เป๋นหมื่นรูปทีเดียว โด แล้วก็ พระการุทายีก็ล่วงหน้าไปก่อน ล่วงหน้ามาแจ้งหื้อกับพญาสลีสุทโธทนะ โห พญาสลีสุทโธทนะหันพระการุทายี โห โบแต๊นี้ ก็แต๊นะกะ เออ ขอถวายพระพร มหาบพิตรเนี่ย เออ โบแต๊หอ แล้วว่าจะหื้อปะลูกเฮาเหรอ ก็ปะนะกะ มีไหน ก่ำลังมา เออ ประมาณสัก 2-3 วันเนี่ย ก็ถ้าจะมาเถิงละ นี่เนาะ โอ้ ดีใจ๋ ดีใจ๋ เอหลอ พญาสลีสุทโธทนะ ดีอกดีใจ๋แต๊ว่าเฮนี้ แล้วก็ เอ มาพิจารณาว่าจะเอาตี้ไหนดีตี้จะสมเปิงควร ตี้จะสมเป๋นวัด ตี้จะเหมาะกับเป๋นตี้รื่นรมย์ เป๋นตี้พักผ่อนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าแล้วก็ภิกษุตังหลาย จะมีตี้ไหนหา ก็เลยมากึ๊ดไปกึ๊ดมาก็บ่มีตี้ไหนตี้จะเต้า ป่าไม้นิโครธ ป่าไม้นิโครธ หรือว่าบ้านเฮาก็ฮ้องว่าต้นไม้ลุง ไม้ลุง หรือว่าไม้ไฮ ว่ากั๋นไปเนาะ ต้นไทร ต้นไม้ลุงอะนะ ไม้ลุง นกอี่ปู นกเก๊า หญ้าก่อน ใผเป๋น ใผเกิดก่อน อ้าว ต๋ายปัญหาตวยนะ ไม้ลุง นกอี่ปู นกเก๊า หญ้าก่อน ใผเกิดก่อน อ้าว เออ ตี้ ว่าไปว่าไป 3 ทุ่มแล้วก๋วย เออ มันม่วนแต๊ เล่าธรรมแล้วมันม่วนแน่ ก็เลยสร้างวัดจื้อว่านิโครธาราม แปลว่าวัดในป่าไม้นิโครธนั่นนะ นิโครธาราม กำว่าอารามแปลว่าวัด นิโครธะแปลว่านิโครธ แปลว่าป่าไม้นิโครธ ป่าไม้ลุง วัดป่าไม้ลุง อี้เด้อเนาะ เฮาฮ้องว่าวัดป่าไม้ลุงนี่ก็แล้วกั๋น พอพระพุทธเจ้าจะเสด็จมา หมู่พญาสักยราช คือเหล่าประยุรญาติตังหลาย ก็อู้กั๋นว่า เอ๊ะ วันนี้เฮาจะได้ต้อนฮับพระสิทธัตถะ อันเป๋นหลานน้อยแห่งเฮา หมู่เฮานี่นะ เป๋นขั้นปู่ขั้นลุงขั้นเมาะขั้นมอน หมู่เฮาเป๋นญาติผู้ชั้นผู้ใหญ่ เป๋นน้าอาลุง เจ้าสิทธัตถะเป๋นละอ่อนน้อย เป๋นหลานของเฮา ฉะนั้น เฮาบ่ควรไหว้เน่อ จะไปไหว้เน่อ หมู่พญาสักยราชตังหลายบอกจะไปไหว้เน่อ อย่างใดอย่างใดก็จะไปไหว้ เพราะว่าเจ้าสิทธัตถะเป๋นหลานน้อยแห่งเฮา ว่าอั้น แล้วก็สั่งหื้อละอ่อนตังหลาย ถือจ้อน้อยตุงไจยไปฮับพระพุทธเจ้า หมู่สูไหว้เต๊อะเน่อ หมู่เฮาเขานี่มันเฒ่าละ เฒ่าเหลือเปิ้นก่อน เฮาบ่ไหว้ องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นได้เสด็จมาขึ้นนั่งเหนือแต้นเกี้ยว พญาสักยราชมีพญาสลีสุโธทนะเป๋นเก๊าเป๋นประธาน พญาสลีสุโธทนะก็กึ๊ดว่าเปิ้นเป๋นป้อ พระสิทธัตถะเป๋นลูกเฮา เฮาบ่ไหว้ พญาสักยราชตังหลายก็บ่ปากั๋นไหว้ บ่ไหว้ อ๋อ องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาเปิ้นก็ได้ว่า บรรดาสักยราชของเฮาบ่ไหว้เฮา เพราะว่ามานะ ถือทิฐิมานะกระด้างกระเดื่อง ถือว่าเขาแก่แล้ว ฉะนั้นจะต้องกุนเก๊าเหียก่อน จะต้องกุนเก๊าเนี่ย ถ้าเป๋นบ้านเฮาก็บอกว่าต้องพรวนดินเหียก่อน ต้องทำหื้อเขายอยมเหียก่อน องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาเปิ้นก็ได้นั่งสมาธิ แล้วก็เหาะขึ้นบนอากาศ เนาะ เจ้าปี้เนาะ จะขี่เฮือเหาะขึ้นบนอากาศน่ะ มงฮี่มงฮี่มงน่ะ เปิ้นก็เข้าสมาธิขึ้น เหาะขึ้นบนอากาศโดยตี้ก่ำลังนั่งอยู่ แล้วก็ ผะผายผงธุลี ผะผายผงธุลี หรือว่าละอองธุลีพระบาท อู้ง่ายๆ ก็ผะเอาขี้ตี๋นนั่นนะ สุมาเน่อ เอาขี้ตี๋นตกเหนือใส่หัวเจ้าพญาตังหลาย ยามนั้นพญาสลีสุโธทนะ ก็ว่า เออ ภันเต ข้าแห่งเจ้ากู้เหย ว่า ในครั้งแรก ปอก็อุ้มเจ้ามาหาฤๅษี ปอก็หันเงาพระบาทเหนือหัวพระฤๅษี ปอก็ไหว้เตื้อนึ่ง แล้วก็เปิ้นมีก๋านแหลกหน้าขวัญ ปอก็เอาเจ้าไปนอนอยู่ใต้ต้นบะจมปู ปอก็หันฮอยพระบาทแหมเตื้อนึ่ง ปอก็ไหว้แหมเตื้อนึ่ง เดี๋ยวนี้ปอมาหันแหมแล้ว ปอก็ไหว้แหมเตื้อนึ่ง สาธุ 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 ปอขอไหว้ลูกปอเน่อ ว่า ยามนั้นพญาสักยราชก็อดไหว้บ่ได้ เมื่อพญาสลีสุโธทนะไหว้ เขาก็ปากั๋นไหว้นะ เขาก็ปากั๋นไหว้ ไหว้ทุกองค์ พระพุทธเจ้าเมื่อหันว่า เหล่าประยุรญาติตังหลาย ยอยมแล้ว ยอมแล้ว ก็เลยลงจากอากาศ ในขณะนั้นก็เกิดมีฝนชนิดนึ่ง ฝนชนิดนี้ใผบ่เกยได้หัน เพราะว่าเกิดมา ฝนห่านี้จะมีอยู่สามครั้ง จะมีอยู่สองครั้ง คือปางเมื่อองค์สมเด็จพระสัมมาสัมพุทธเจ้าเสวยพระชาติเป๋นพระเวสสันดร ฝนห่านี้จะตกครั้งนึ่ง แล้วก็ปางเมื่อพระพุทธเจ้าจะแสดงธรรมเรื่องพระเวสสันดร ฝนห่านี้ก็ตก ฝนห่านี้มีสีแดงเหมือนน้ำครั่ง น้ำครั่ง น้ำครั่งตี้เปิ้นเอาแป๋งแผ่นเสียงนั่นนะ น้ำครั่งเนี่ย ตี้เฮาไปฟันไปแกะเอามาจากต้นไม้มา เอามาขายเปื้อไปแป๋งแผ่นเสียงแผ่นเพลงสมัยก่อนๆ เนาะ แป๋งแผ่นเพลง เอาแป๋งเกี่ยวมีดกาหยังกาเนี่ย ขี้ครั่ง มีสีแดงเหมือนน้ำครั่ง มีเสียงฮ้องครั่งครั่งดังมา ตุ๊เจ้าตังหลายก็มาอู้กั๋นว่า เอ๊ะ ฝนห่านี้เฮาบ่เกยหันฮอ กาว่าตุ๊ปี้ว่าใดแอ ก่อนเนาะ บ่เกยหันแต๊ บ่เกยหันว่าฝนหยังอี้ ก่อนนั้นแน่ มันมาจาใดก็บ่ฮู้อะ ฝน มันเป๋นฝนอะหยังแน่ ตุ๊เจ้าตังหลายก็อู้กั๋น ยามนั้นองค์สมเด็จพระสัมมาสัมพุทธเจ้าก็หันเหตุว่าสมควรจะได้เตสน์เตสนาแล้ว ก็เสด็จมานั่งเหนือแต้นเกี้ยว ถามว่าภิกษุตังหลาย ถามเอากำเมืองเนาะว่าตุ๊เจ้าตังหลาย ต้านตังหลายมาอู้กั๋นเรื่องหยัง หยังว่าหันเฮามายังบ่อู้ เป๋นจาใดแอ ใผเริ่มก่อน ตุ๊ปี้เริ่มก่อนกา ได้เริ่มดู ใผอะ ตุ๊ลุงกา มาเกี่ยวหยังกับตุ๊ลุงกา ตุ๊ลุงก็บ่ฮู้เน่อ ลุงอ้ายกา มาโต้ษหยังลุงอ้ายนี่หะหม้อ อ้ายหมูอะ ลุงอ้ายหมู เรื่องของลาวแต่ลุงอ้ายแต่ ลุงอ้ายหมู ทีนี้ก็ตุ๊เจ้าตังหลายก็ถามกั๋น ก็มีตุ๊เจ้าต๋นนึ่งก็ยกมือสาธุก๋าน ภันเต ภควา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า กระผมเขามาสนใจ๋เรื่องฝนห่าเนี่ย มันเป๋นฝนอะหยัง คนใดใค่เปียะใค่จุ่ม ฝนก็ตกเข้าใส่ คนใดบ่ใค่เปียะ ฝนก็บ่ตกเข้าใส่ แล้วก็ฝนนี้มีแปลกๆ มีสีแดงเหมือนน้ำครั่ง ก็ใผตี้สนใจ๋ว่าใค่เย็นฝนก็ตก ใผบ่สนใจ๋จะเปียะฝน ฝนก็ตึงบ่ตกเข้าใส่ มันเป๋นฝนอะหยัง ผมเขาอู้กั๋นเรื่องนี้ พระพุทธเจ้าข้า ยามนั้นองค์สมเด็จพระสัมมาสัมพุทธเจ้า เปิ้นก็เลยได้เตสน์เตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ตุ๊เจ้าตังหลายเหย อันว่าฝนห่านี้ เกยตกเมื่อเฮาได้เสวยพระชาติเป๋นพระเวสสันดร แล้วชุมนุมญาติป้อแม่เฮา เมียเฮาและลูกเฮา เมื่อหกกษัตริย์แล้วก็บรรดาผู้คนแถม 12 อโขเพณีมาปะกั๋นเป๋นชุมนุมญาติ ฝนห่านี้ก็เกยตกตี้ป่าหิมพานต์ปู๊น องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็ได้เตสน์เตสนาไว้ตะอั้น เปิ้นก็ได้เล่าตะอั้น เปิ้นก็หับเข้าอุบแก้ว ก็คืองับปากเหีย ยามนั้นตุ๊เจ้าต๋นตะเกียะ รูปตะเกียะ ก็ได้ยกมือขึ้น ภันเต ภควา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า อันว่านิทานในปางก่อน กระผมเขายังบ่ฮู้เตื้อ ขอพระองค์เตสน์เตสนาโผดผมเขากำเต๊อะ พระเจ้าข้า องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็เลยได้เตสน์เตสนาไว้อย่างอี้ ตัสสะหะวารัง ตัสสะปอน ก๋านเก๊าเงา ปางเมื่อนางหน่อเนาผุสดีได้ขอปอนใจ๋ 10 ประก๋านเลิศล้ำ อันพระอินทร์หากให้ไว้ นางจึงได้มาเกิดในเมืองคน นี่สำนวนเปิ้นหยดย้อยนะ สำนวนขึ้นกาบเปิ้นหยดย้อยหยาดเยิ้มเหมือนจะต๋าย ศรัทธาญาติโยม ใผบ่ให้บ่ดี ใผบ่เอาออกมาอู้มาจ๋าละ นะ หลังจากอาตมาไปแล้วนี่ บ่ฮู้ว่าใผจะมาสืบมาซ่อนกำเล่าอะหยังอี้ มันหาเขียมนะ แต่ก่อนก็หลวงปู่ทอง วัดโสภณารามแม่ริม ซึ่งอาตมายึดถือเป๋นป้อครูบาอาจ๋ารย์ของอาตมา อาตมาเป๋นครู เป๋นลูกศิษย์ตี้ลักจ๋ำเปิ้นมา อาตมาบ่ได้ปะองค์เปิ้น ลักขโมยมา อาตมาก็เลยได้ฟังเปิ้นมา แล้วอาตมาก็เอาแบบเปิ้น แกะแบบเปิ้นมาเล่า แต่จะบ่เหมือนเปิ้น แต่อาตมาก็แกะแบบเปิ้นมาเล่า นี่ มันเป๋นอย่างอี้ องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็เลยว่า อะตีเต กาเล ในกาละอันล่วงป๊นไปแล้ว นี่ ยังมีป้อจายหนุ่มคนนึ่ง จื้อว่ามัคคะมาณพ ได้สร้างหนตาง ได้สร้างศาลา ตี้พัก ศาลาพักใจ๋น่ะ ฟ้าร้องแดดร้อนน่ะ ตกเธอก็มา หายเหนื่อยฝนซาเธอก็ไปนั่นน่ะ เปิ้นก็ได้สร้างศาลาไว้ สร้างโฮงตานไว้ เมื่อเปิ้นได้ล่วงลับดับขันธ์ไป ก็ได้ไปเกิดเป๋นพญาอินทร์ หรือว่าพระอินทร์ ท้าวสหัสนัย ได้จื้อว่าท้าวปันต๋าก็ได้ ท้าวสักกะก็ได้ เฮาฮู้จักกั๋นก็ยังพญาอินทร์ อันนี้เปิ้นว่าอี้ ยังมีเมืองเมืองนึ่งจื้อว่าเมืองศรีวิราช หรือว่าเมืองเจตุดร มีพระราชาปกครองเมืองเจตุดร จื้อว่าพญาสนใจ หรือว่าบางทีก็เปิ้นก็เขียนพญาสันใจพ่อง อ่านว่าพญาสันใจพ่อง พญาสนใจพ่อง แต่บ่าเดี่ยวนี้พระน้อยจั่งเอาจื้อเปิ้นไปลุ พญาไสยชัย มันบ่ใจ้นะ พญาสนใจ อ่านว่าพญาสนใจ หรือว่าสันใจ บ่าเดี่ยวพระน้อยไปเสียเปิ้นลุหมดอะ พญาไสยชัยอะ ไปเอาเปิ้นไปลุ เฮาฟังแล้ว ทำแม่ง ทำแม่งหู เฮาบอกว่าหยุดบ่าเดี่ยวนี้ เอาใหม่ เณร เมื่อก่อนเณรจะไปเตสน์ พญาไสยชัยอะ หยุดบ่าเดี่ยวนี้เลย บ่าหยุดจะหานหาย บ่าหยุดจะโดนไม้แส้ เอาใหม่เลย แก้ไขใหม่เลยกำนี้ ห้ามเอามาอ่านอย่างอี้ อย่าโดนไม้แส้ โอ้ สวกอยู่ได้ หมาบ่ได้ เฮาต้องเข้มงวด เฮาเป๋นคนสอน เฮาต้องเข้มงวดหน่อย พระเจ้าสนใจมีมเหสีนามว่าผุสดี อันนี้ มาเถิงว่านางผุสดีได้สร้างบุญหยังพ่องเนี่ย นางผุสดีได้สร้างบุญมาหลายกัปหลายกัลป์ แล้วก็ปรารถนาว่าขอได้เป๋นแม่พระ ขอได้เป๋นแม่พระพุทธเจ้าองค์ใดองค์นึ่ง ในอนาคตกาลปู๊น โด นางผุสดีนี่นะ เปิ้นก็ได้เป๋นลูกสาวพญาเจ้าเมืองนึ่ง ในสมัยพุทธเจ้าวิปัสสี เปิ้นก็ได้ถวายแก่นจั๋นทน์ เพราะว่านำเอาแก่นจั๋นทน์มาบด แล้วก็เอาไปปู๋จาพระพุทธเจ้า แล้วก็ปรารถนาว่าขอได้เป๋นแม่พระพุทธเจ้าองค์ใดองค์นึ่ง พระพุทธเจ้าวิปัสสีเปิ้นก็ได้ทำนายว่าในอนาคตกาล จะมีพระพุทธเจ้าในนามว่าพระเจ้าโคตมะโคดม นางผู้นี้จะได้เป๋นแม่แห่งพระพุทธเจ้าอันมีนามว่าโคตมะโคดมนี้แน่นอนอี้ นางผู้เป๋นน้องได้ฟังธรรมองค์สมเด็จพระสัมมาสัมพุทธเจ้าแล้วก็ได้สำเร็จเป๋นพระอรหันต์ เลยได้บวชเป๋นภิกษุณี บวชเป๋นภิกษุณี บวชแล้วลวดนิพพาน เนี่ย ในเปิ้นเขียนไว้อี้นะ บวชแล้วลวดนิพพาน แล้วก็มาเถิงพระพุทธเจ้ากัสสปะ ก็มีพญากิงกิสราช จื้อป้อบ่งามบ่ดี พญากิงกิสราช จื้อป้อบ่งามแต๊บ่งามว่า แต่ว่าพญากิงกิสราชเนี่ยมีลูกสาวเถิงเจ็ดคน แน่ มีลูกสาวเถิงเจ็ดคน มาเถิงนางสุธรรมา บางฉบับบอกว่านางสุกัญญา บางฉบับบอกนางสุธรรมา ก็ได้สร้างบุญสร้างกุศล สร้างบุญสร้างกุศล จ๋นเถิงได้เสี้ยงอายุขัย อายุได้ 100,000 ปี๋ ปาดโธ่ อายุคนสมัยก่อนเถิงนะ ศรัทธาญาติโยม อายุได้ 100,000 ปะโธ่ อยู่อย่างใดหา ต๋ำน้ำกิ๋น เออ เมื่ออายุได้ 100,000 ปี๋ก็ไปเกิดในสวรรค์จั๊นดาวดึงส์ ไปเป๋นชายาของพญาอินทร์ พญาอินทร์ใส่จื้อว่านางผุสดี ดู นางผุสดีจ๋ำเริญอยู่ตี้สวรรค์จั๊นดาวดึงส์นั้น เพราะว่าในสวรรค์เนี่ยมีหกจั๊น จั๊นจตุมหาราชิกา จั๊นแรก จั๊นดาวดึงส์ จั๊นตี้สอง จั๊นยามา จั๊นตี้สาม ดุสิต จั๊นตี้สี่ นิมมานรดี จั๊นตี้ห้า แล้วก็ปรนิมมิตวสวัสดี จั๊นตี้หก อันนี้สวรรค์จั๊นฟ้าหกจั๊นนะ เออ อันจั๊นตี้หกนี่เฮาบ่ไปเกิด เพราะว่าจื้อมันยาก ปรนิมมิตวสวัสดี ดู จื้อยาก เฮาบ่ไปเกิด เกิดตึกจั๊นสี่ก็เอาละ นางผุสดีอยู่มาได้แถมหลายปี๋ติ๊บ อยู่หลายปี๋ติ๊บก็หมดบุญ หมดบุญ คือเตวดาก็มีก๋านจุติ เตวดาก็มีก๋านต๋ายเหมือนกั๋น ศรัทธาญาติโยม แต่เตวดานี่ต๋าย พอต๋ายไปก็จุติ เอาเป๋นผีปุ้งเส้าปุ้งลงมาเลย บ่ได้มีวิญญาณ บ่ได้มีซากศพหื้อเผา ปุ้งเหลาลงมา ก็มาเกิด อันนี้เตวดาจุติ เมื่อนางผุสดีจะต๋าย ก็นิมิตห้าประก๋านก็เกิดขึ้นกับนางผุสดี คือเครื่องประดับเศร้าหมอง อุ้ย จะไปเล่น จะไปเล่น เมื่อคืนกั๋ว เครื่องประดับเศร้าหมอง เครื่องประดับดอกไม้ต่างๆ นี่นะ ดอกไม้ในเจกันน่ะ อย่างเนี้ย ดอกไม้ แล้วก็ตี้เปิ้นประดับกับต๋นกับตั๋วนางผุสดีก็หมองเหี่ยว ดอกไม้เหี่ยว เสียงแหบ เสื้อผ้าหมอง ผิวก๋ายหมอง หายใจ๋ฮ้อนฮูดัง ฮ้อนฮูดัง โยก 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 เวลาจะอู้ออกมาเสียงอู้บ่ออก เสียงแหบ พระอินทร์ฮู้ว่านางผุสดีเนี่ยจะจุติละ ก็เลยบอกว่า ผุสดี บ่าเดี่ยวนี้นะ นางจะต๋ายแล้วเน่อ หา ข้าเจ้าจะต๋ายแล้วกา แม่นนะ ตั๋วเก่า นางจะต๋ายในบัดนี้แล้ว นางผุสดีก็ตกใจ๋ โห ตั๋วเก่าจะต๋ายแล้วเดี๋ยวนี้ เหื่อออกต๋ามเก๊าปีกนี่นะ เหื่อย้อยต๋ามเก๊าปีกเนี่ย สองเก๊าแฮเนี่ย เหื่อย้อยปดๆ โอ้ นางผุสดีฮู้ว่าตั๋วเก่าจะต๋ายละ พระอินทร์ก็เลยเตือนสติว่า ผุสดี นางจงนอนตี้นี่ นอนเตียงทองนี่ แล้วก็นางขอปอนมา นางขอปอนมาว่า นางจะเอาปอนอะหยัง ปี้จะป๋านหื้อ นางขอมาเต๊อะ ปี้จะป๋านปอนหื้อ นางผุสดีก็ยกมือไหว้พญาอินทร์ว่า ข้าแต่พญาอินทร์เป๋นเจ้า บัดนี้ข้าพระองค์จะต๋ายแล้ว ข้าพระองค์ขอปอน 10 ประก๋าน ขอพญาอินทร์ป๋านหื้อข้าได้ก่อ พระอินทร์บอกว่า เมื่อนางไปเกิดในเมืองคน นางจะได้ปอนนี้สำริดแก่นาง นางขอมาเต๊อะ ว่า นางผุสดีก็เลยบอกว่า ถ้าข้าเจ้าต๋ายไปนี่นะ ขอหื้อข้าพเจ้า ข้อนึ่ง ขอหื้อข้าไปเกิดในเมืองมัทราช ได้เป๋นลูกสาวพญาเจ้าเมือง สอง หื้อมีกลิ่นตั๋วหอม เนาะ สาม หื้อได้จื้อผุสดีอย่างเก่า สี่ ขอหื้อกิ้วโก่งเหมือนกันธนู ห้า ขอหื้อมีผมแดง มีผมงามอย่างปีกแมงตับคำ เดี๋ยวหาเขียมเน่อ แมงตับคำนี่นะ หก ขอหื้อได้แต่งงานกับลูกพญาศรีวิราช เจ็ด เวลาตี้มีต๊อง ขออย่าหื้อหย่อนหื้อยาน อย่าไปหื้อต๊องใหญ่ แปด ขอว่าเวลาตี้ลูกเกิดมาลูกกิ๋นนม จะไปหื้อนมยานสูม้าเน่อ อันนี้เปิ้นว่าในธรรมนะ อันนี้อาตมาต้องออกตั๋วก่อนว่า อู้ เอาหยังมาว่านะ อันนี้ในธรรมเปิ้นว่าอี้ เวลาตี้ลูกกิ๋นนมจะไปหื้อมันยาน หื้อมันอยู่ตี้เก่า เก้า ขอหื้อข้าได้บริจาคตาน ได้มีลูกตี้หื้อตานเป๋นนิตย์ แล้วก็ 10 ขอได้ไถ่คนตี้บ่มีโต้ษ แล้วเปิ้นใส่โต้ษหื้อ ขอหื้อเขาได้ป๊นจากโต้ษ นางผุสดีขอปอน 10 ประก๋าน พระอินทร์ก็ว่า เอวังโหนตุ เออ ใจ้ก่ะ พระอินทร์ก็มาป๋อนปอนหื้อ บอกว่าผุสดีเหย ปอน 10 ประก๋านนี้นางจะได้ฮับเมื่อนางลงไปเกิด บ่าเดี่ยวนี้นางอยู่บ่ได้ละ เอาพุทโธเป๋นตี้จั้งตี้เปิ้งเน่อ ผุสดี พุทโธ พุทโธอะ นางผุสดีพุทโธได้สามกำ ศรัทธาญาติโยม พุทโธได้สามกำก็จุติเลย แวบ ลงมาเกิดเป๋นผีปุ้งเศร้าอะ พิ้วลงมาเกิด มาเถิงต๋อนนี้ธรรมมันจบไปแล้ว ธรรมกัณฑ์แรกก็จบลงโดยประก๋านฉะนี้ ขอศรัทธาญาติโยมเฮาอยู่ดีมีสุขเน่อ ตี้ได้ฟังธรรมในวันนี้ กัณฑ์ทศปรประดับประดาคาถา 19 พระคาถา ญาติโยมก็จิเตียน จิเตียนแซ่ 19 เล่มเน่อ ธรรมพรุ่งนี้สำหรับจ๊ะต๋าผู้ตี้เกิดปี๋ใจ๊ปี๋ชวดเปิ้งหนู อันนี้สืบจ๊ะต๋าหื้อศรัทธาญาติโยมนะ บ่าเดี่ยวนี้นางผุสดีก็ลงมาเกิดละ แต่จะได้เกิดหรือไม่ บ่าเดี่ยวนี้ไปเจอยาคุมเนี่ยละก้า เปิ้นบ่หื้อเกิดก้าหา เนาะ เดี๋ยวซ้ำโควิดแถม โอ้ บ่ได้เกิดละผุสดี ศรัทธาญาติโยมตี้ฟังธรรมวันนี้ขอหื้อมีดวงต๋าหันธรรมเน่อ หื้อได้แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าด้วยแสงไฟ สว่างใจ๋ด้วยแสงธรรม ยืมสโลแกนแม่เพนเนี่ยเน่อ วันนี้นะ ขอศรัทธาตังหลายมีดวงต๋าหันธรรม เหมือนกั๋นกู้กู้กู้คน นั้นจุ่งจักมี เตสนาปริโยสานี ก็มีด้วยประก๋านดังกล่าวมานี้แลนา ตัสสะวรังนิธิตัง ขียาสังวรรณนาวิเศษ จะห้องเหตุธรรมเตสน์เตสนา ตัสสะปรผูกเก๊า ประดับประดาคาถา 19 คาถา นิธิตาขียา ก็บังคมสมเร็จเสด็จ สาธุ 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 ม่วนนะ ศรัทธาญาติโยม แต่มันอิดคนว่าเพ่ เออ เนี่ย ก็เร็ว ตี้ชิดสมัยจะเรียกว่า สุขเถิดศรัทธา อาตมาจะคุ้มภัย มา มัดมือ ศรัทธาญาติโยม วันนี้อาตมาจะมัดมือ ศรัทธาญาติโยมตันพระคุณเจ้าองค์ไหน มัดตี้องค์นั้น แล้วก็บ่ตันก็มัดตี้ป้ออุ๊ยแม่อุ๊ยเน่อ มัดเลย น้ำมนต์บ่ได้ว่าครับ ว่ากะ ตัน เอาหมกกูนะครับ ตันปะเลอะ น้ำตาลแผ่นล็อก เดี๋ยว กันเดียวก่อน น้ำตาลเรียกหวงเด้อ อย่าได้ต้อง ตึกลาก็กิ๋นไว้ ตึกลาก็ขอเวลาลุงหนาน บ่ได้เปิดสายหรอก เออ ตึกลาขอเวลาลุงหนานได้อยู่โล อ่ะ ศรัทธาญาติโยม มา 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 พุทโธ มังคลสัมพุทโธ สัมพุทโธ ทิปะทุตตะโม พุทธมังคละมาคัมมา สัพพะทุกขาปะมุญจะเร ธัมโม มังคลสัมพุทโธ คัมภีโร ทุตตะโส อนุง ธัมมะมังคละมาคัมมา สัพพะพยาปะมุญจะเร สังโฆ มังคลสัมพุทโธ นวรัตถขิณโย อนุตตโร สังฆมังคละมาคัมมา สัพพะโรคาปะมุญจะเร สัพเพพุทธาปะระปัตตา สัพเพธัมมาปะระปัตตา สัพเพสังฆาปะระปัตตา ปัจเจกานัญจะยัง พลัง อรหันตานัญจะ เตเจนะ รักขัง วันตามิ สัพพะโส อ้าว อ่ะ ต่อไปขันน้ำมนต์เน่อ ศรัทธาญาติโยมก๋ำขันน้ำมนต์ไป ต้องว่ายาวเน่อ จะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิจโย โหหิ ชยา สุ ชยมังคะเล อปะราจิตาปะลังเก สีเส ปะฐวีปุคคเร หิเสเก สัพพะพุทธานัง คัปปะโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง ปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วจีกัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันทะเถ ปะทักขิเณ อ้าว ต่อไปเรียงลำดับกั๋นมา ตี้อาตมาว่าตะกี้ ปี้พิสมัยแม่ มาทุกท่านเลยวันนี้ ด่วนจี๋ไปรษณีย์จ๋า แม่โสม แม่จันโสม แม่มณี แม่ปานี มณีจร มา ป้อน้อยบุญปัน มากู้คนเน่อ มาเลย มาเลย ปุ้นน่ะ ยายแดงดงปะคอย มาครบทุกคนเลย ครบเลย มา ธรรมะคลายเครียด แล้วก็ยายจันเรือนใส ยายเดือนเพ็ญทิมว่าง มา อ้าว โอ้ ก๋านทำนี่ โต้ เฮาสนใจ๋ก้าหยัง เฮาสนใจ๋กล้วยขาวแบบนี้นี่นะ เฮาสนใจ๋กล้วยขาวกับแมงเกี่ยวแบบนี้นี่นะ อ้าว ศรัทธาญาติโยม มาแล้วเน่อ อ้าว ต่อไปสงบจิตสงบใจ๋หน้อยเนาะ หน้อยนึ่ง หน้อยนึ่งเน่อ ปฏิบัติ เอาละ ขอบคุณศรัทธาญาติโยมเน่อ วันนี้อาตมาภาพก็ได้เอาก๋านสวดก๋านเตสน์ เนื่องด้วยวันนี้รีบร้อนเวลาหน่อย เพราะจะ 9 โมงเกิ่งลอมปอมแล้วแหละ ศรัทธาญาติโยม วันนี้มันว่ากั๋นไปนักไปหนา มันใจ๊ยาวเนาะ ไม่เป็นไรเนาะ ไม่เป็นไร ศรัทธาญาติโยม เปื้อศรัทธาญาติโยมได้อยู่สุข อาตมาก็ปอใจ๋ละ ขอศรัทธาญาติโยมได้อุทิศบุญไปหาใผผู้ใด เตวบุตรเตวดาตี้อาตมาเจิญมา ครูบาอาจ๋ารย์ เดี๋ยวผม ตั๋วแกเล่านิทานคืนนี้นะครับ เฉพาะวันศุกร์เปิ้นบ่ได้มา เน้นวันจันทร์นี่เลย อาตมาก็จะได้แผ่บุญหื้อกับต้าน ต้านจะอยู่ทิศใดก็ได้ ทิศไหน ตกออกเหนือใต้ ขอต้านได้ฮับผลบุญกุศลนี้เน่อ ศรัทธาญาติโยมเน่อ อ้าว ลงโต้ษ ต่อไปก็มาลงโต้ษเฮาหยัง มันจะเป๋นตาเฮาดู เออ มาลงโต้ษ ลงโต้ษอะหยังอะ ลงโต้ษก็ได้มาวันศุกร์ ก็บ่ได้มา ก็เปิ้นเปลี่ยนรายก๋านหั้นก่อ ศรัทธาญาติโยมก็เอาเน่อ ฮับปอนเน่อ ยะถา วาริวหา ปูรา ปริปูเรนติ สาคารัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ วันทามิ พุทธัง สัพพะเมวะ โต สังฆะมาทะ เม ภันเต วันทามิ ธัมมัง สัพพะเมวะ โต สังฆะมาทะ เม ภันเต วันทามิ สังฆัง สัพพะเมวะ โต สังฆะมาทะ เม ภันเต วันทามิ คารุปัชฌายาจาริเย สัพพะเมวะ โต สังฆะมาทะ เม ภันเต วันทามิ กัมมะฐานัง สัพพะเมวะ โต สังฆะมาทะ เม ภันเต วันทามิ อารัมเม พัทธสีมัง สัพพะเมวะ โต สังฆะมาทะ เม ภันเต วันทามิ เจติยัง สัมปันธาเนสุ ปะฏิฏฐิตา สะรีระธาตุโย มหาโพธิง สักการัง โห พุทธรูปัง สัทธา นาคโลเก เตวโลเก พรหมโลเก ชมพูทีเป ลังกาทีเป สรีระธาตุโย เกสาธาตุโย อรหันตธาตุโย เจติยัง คันธกุฏิง จตุรสีติสหัสเส ธัมมกันเต สัพเพ สัมภาทา เจติยัญจะ อะหัง วันทามิ สัพพะโส วันทามิ ภันเต สัพพัง อะปะราธัง ขะมันทะเม ภันเต มะยา กะตัง ยัง สามินา อนุโมทิตาปัง สามินา กะตัง ปุญญัง ไมหัง ทาตัพพัง สาธุ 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 อนุโมทามิ เอาละ เรียบร้อย ศรัทธาญาติโยม เรียบร้อยละ สำหรับก๋านเตสน์ธรรม เล่าธรรม เรียบร้อย สวดมนต์ก็เรียบร้อยละ ต่อไปก็ เปื้อจะมาเล่าหื้อเจเจฟัง อันนี้เจเจก็บ่แล้วใจ๋ว่าขอหื้อเล่านิทานหื้อกำเนิด เมื่อวันอาทิตย์ตี้แล้วนี่นะ เล่าเรื่องหยัง มาเซาะหาบ่ปะ เจเจเซาะหาบ่ปะว่า เออ เอาละ วันนี้อาตมาจะได้นำเอา เป๋นนิทานชาดกเหมือนกั๋น เป๋นนิทานชาดกในเรื่องนกขี้ไถกับเหยี่ยว เรื่องนกขี้ไถ หรือว่าเหยี่ยวกับนกขี้ไถนะ ก็อันเดียวกั๋นนั่นนะ นกขี้ไถบ่าเดี่ยวเฮาหาบ่ได้ละ ศรัทธาญาติโยม แต่ก่อนมันจะอยู่ต๋ามก้อนขี้ไถนะ ตั๋วมันน้อย มันจะโห่มก้นไปต๋ามก้อนขี้ไถน่ะ ถ้าไถงัวไถควายนี่มันเป๋นก้อนเป๋นก้อน มันจะอยู่เซาะหากิ๋นเจ๊หีดแมงจอน เซาะหากิ๋นหยังไป โห่มก้นยอกๆ กั๋นน่ะ หมีละนกขี้ไถบ่าเดี่ยว เขียม เมินมาละ เปิ้นเล่าในสมัยนั้น องค์สมเด็จพระสัมมาสัมพุทธเจ้า เปิ้นก็ได้ประทับอยู่ตี้พระเชตวันมหาวิหาร ในกรุงสาวัตถี ยามนั้นตุ๊เจ้าตังหลายก็มาอู้กั๋นว่า เออ อาวุโส ต้านตังหลาย พระเทวทัตนี่นะ ถือว่าเป๋นสหายก็ได้ เป๋น เกิดมาก็ตระกูล ก็เป๋นตระกูลเดียวกั๋นนะ เป๋นผีเดียวกั๋น ปายบ่ปอยังเป๋นอ้ายเมียของเจ้าชายสิทธัตถะ สมัยตี้เปิ้นบ่เป๋นพุทธเจ้าเตื้อ แต่เป๋นจาใดพระเทวทัตเนี่ย ป๋องก้าจะฆ่าพระพุทธเจ้า นี่ ตุ๊เจ้าตังหลายก็อู้สืบกั๋น ก็นั่นเนาะ ผมก็ว่าอย่างอั้นนะ เอกะเนาะ พระพุทธเจ้าเปิ้นประทับอยู่ เปิ้นพักผ่อนอยู่ตี้พระคันธกุฏิ คือพักผ่อนบนโฮงอะ เมื่อเปิ้นฮู้อย่างอั้นแล้วว่า โอ้ สมควรจะเตสน์ธรรมละลู พระพุทธเจ้าเปิ้นก็เลยเสด็จจากพระคันธกุฏิ มาเถิงตี้ในวิหาร ขึ้นนั่งบนแต้นเกี้ยว ตุ๊เจ้าตังหลายก็ปากั๋นดักเหีย องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็เลยถามว่า ตุ๊เจ้าตังหลาย ต้านเขาอู้กั๋นเรื่องหยัง หันเฮามายังบ่อู้ ตุ๊เจ้าตังหลายก็เงียบปิ้งอะ บ่อู้ ถามจิกั๋นไปจิกั๋นมา ยามนั้นก็มีตุ๊เจ้าต๋นนึ่งก็ยกมือ ภันเต ภควา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า เกล้ากระผมเขานั้นได้อู้กั๋นเรื่องพระเทวทัต ปองจะฆ่าพระองค์ พระพุทธเจ้าเปิ้นก็เลยว่า ภิกขเว ดูราภิกขุตังหลาย ตุ๊เจ้าตังหลาย พระเทวทัตปองจะฆ่าเฮา บ่ใจ้ในจาตินี้ ปางเมื่อเฮาเกิดเป๋นนกขี้ไถ พระเทวทัตก็จะฆ่าเฮาเหมือนกั๋น แต่ว่าด้วยปัญญาของเฮา พระเทวทัตจึงวินาศฉิบหาย จึงต๋ายไปโดยตี้บ่ตันได้เยียะหยังเฮา ว่า แล้วพระพุทธเจ้าเปิ้นก็เงียบ ดักเหีย ตุ๊เจ้ารูปตะกี้ก็ยกมือขึ้นว่า ภันเต ภควา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า อันนิทานของพระองค์กับพระเทวทัต ผมเขาก็ยังบ่ฮู้เตื้อ ขอพระองค์ได้เล่าหื้อผมฟังกำเต๊อะ อาตีเตกาเล อาตีเตกาเล ในกาละอันล่วงป๊นไปแล้ว ได้หลายกัปหลายกัลป์ละ เมินมาได้หลายกัปป์ละ ปางนั้นเฮาได้เสวยพระจาติเป๋นนกขี้ไถ เฮาได้เสวยพระจาติเป๋น พระพุทธเจ้าของเฮาได้เป๋นมดนะ เป๋นนกขี้ไถ วุฒิศรัทธาญาติโยม นกตั๋วน้อยๆ มันจะอยู่ก้อนขี้ไถบ่าเดี่ยวบ่หันไหน มี มี จาตินั้นเฮาก็ได้เซาะหากิ๋นต๋ามก้อนขี้ไถ เซาะหากิ๋นแมงเล็กแมงน้อย หากิ๋นจะหีดแมงจอน หากิ๋นหยังไป แต่เฮาก็ฮู้สึกเบื่อ ก็อยากจะออกไปตี้อื่นพ่อง ยามนั้นป้อแม่เฮาก็ห้ามไว้ว่าจะไปไป เพราะว่าบ่ใจ้ถิ่นตี้ของเฮา อันตรายมันนัก แต่เฮานะก็ดื้ออยากจะไป เฮาก็เลยไป เซาะหากิ๋นในป่าก็ไปเพลินใจ๋กับผลหมากรากไม้ บ่าเกวน บ่ายม บ่าตื่นป่าพ่อง บ่าหนูนพ่อง บ่าขจับพ่อง บ่านมเมียว บ่านมงัว โอ้ ของกิ๋นนัก เฮาก็เลยได้เพลิดเพลินกับก๋านกิ๋น ยามนั้นก็มีเหยี่ยวตั๋วนึ่งนะ เหยี่ยวหรือว่าบ้านเฮาฮ้องว่าแหลว บ้านเฮาฮ้องว่าแหลว มันบินลุกบนอากาศมา มาโฉบเฮา มาเถิงปุ้งเส้ามาเผ่าเดียว กีบเฮาไป นะ อันนี้พระพุทธเจ้าเปิ้นว่า นกขี้ไถก็ฮ้องขึ้นมา โอ้ย จ้วยด้วย จ้วยด้วย อี่ป้ออี่แม่จ้วยหน่อยลอ อี่ป้ออี่แม่เฮ้ย จ้วยกำเต๊อะ แล้วก็นกขี้ไถเนี่ยก็บอกว่า เนี่ย เพราะเป๋นตาเฮาลึงเหลือกำป้อกำแม่ ถ้าเฮาอยู่ในถิ่นของเฮานี่นะ เฮาจะบ่ต๋าย ย้อนเฮามาถิ่นเปิ้นนะ เฮาเถิงจะต้องต๋าย ต๋ายกำเนี่ย นี่เหรอ ยามนั้น ส่วนว่าเหยี่ยวก็ใค่หัวขึ้น เฮ้อ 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 เจ้าว่าอะหยังก่อ เจ้าว่าอะหยังก่อ เจ้าบอกว่าถ้าเจ้าไปยังถิ่นของเจ้า เจ้าจะบ่ต๋ายอี้กา เฮ้อ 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 ฝันเฟื่องไปแล้ว ไอ้เด็กโง่ ไอ้ เจ้าก็ฮู้ว่าในโลกนี้บ่มีใผจะใหญ่เกินข้าแล้ว บ่ว่าสัตว์จะอยู่ตี้ไหน ย่อมหนีกรงเล็บข้าบ่ป๊น แล้วไอ้นกกระจิดริดกระจ้อยร่อยอย่างเจ้าเนี่ย มันจะป๊นมือข้าเหรอ ขยี้กำเดียวก็ต๋ายแล้วแหละ ยามนั้นนกขี้ไถโพธิสัตว์ก็บอกว่า เออ ถ้าข้าไปในถิ่นข้านะ ข้าตึงบ่ต๋าย เพราะข้ามาถิ่นต้านเนี่ย ข้าเถิงจะต้องต๋าย เจ้าฮู้ได้อย่างใด ฮู้ก็แล้วกั๋น อี้ อั้นก็เอาก่อล่ะ ข้าจะเอาเจ้าไปป่อยตี้ถิ่นของเจ้า แล้วดูว่าเจ้ากับข้าเนี่ย อันใผจะแน่เหลือใผ เอาอ่ะ เอา นกขี้ไถก็บอกว่า เอา บ่กั๋วอยู่แล้ว แน่นอนอยู่แล้ว โอเค เหยี่ยวหรือว่าแหลวก็เลยปาเอานกขี้ไถเนี่ย บินบนอากาศไปป่อยตี้ก้อนขี้ไถ ซึ่งเป๋นถิ่นของนกขี้ไถ กำเดียว เดี๋ยวก็ฮู้ หมู่หรือจ่า ว่าแล้วเหยี่ยวเนี่ยก็บินขึ้นเหนือบนอากาศตี้สูงตี้สุด แล้วก็ส่งเสียงมาว่า พร้อมหรือยัง น่ะ พร้อมแล้วกา นกขี้ไถก็ส่งเสียงขึ้นไปว่า พร้อมแล้ว มาเลย จะมาอย่างใดก็มาเลย เนี่ย เหยี่ยวก็เผลอสติ เผลอตั๋วเก่าว่าตั๋วเก่าเก่ง ก็เลยพับปีก หุบปีกไว้แล้วก็ปุ้งหลาวลง ศรัทธาญาติโยม พอปุ้งหลาวลงใก้จะมาเถิงนกขี้ไถก็แหละ พอนกขี้ไถแหละ ตะอั้นน่ะมันก็ปุ้งปิ้วปึก ไปมี ปีกสดออกตี้นึ่ง คอสดออกตี้นึ่ง ต๋าย ศรัทธาญาติโยม เมื่อต๋ายแล้ว เอาจิตวิญญาณไปเกิดในนรกอเวจี องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็เลยว่าเนี่ยเน่อ ทุกขโต ทุกขฐานัง เขาย่อมจะทำกับเฮาอย่างใด เขาก็ได้ฮับผลนั้น เนี่ย กรรม กรรมย่อมสนองกรรม อีก องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็ได้จักจาดมาว่า ตุ๊เจ้าตังหลาย อันว่าป้อแม่นกขี้ไถนั้นหากได้มาเป๋นพญาสลีสุโธทนะ และพระนางสลีมหามายา ป้อและแม่แห่งเฮาตถาคตในกาลบัดนี้ ส่วนอันว่าเหยี่ยวหรือว่าแหลวตั๋วนั้นหากมาได้เป๋นพระเตวทัตเถรในกาลบัดนี้ ส่วนอันว่านกขี้ไถ ในจาตินั้นบ่ใจ้ใผ เอวังโลกนาโถ หากมาได้เป๋นเฮาพระตถาคต เป๋นตี้จั้งตี้เปิ้งในกาลบัดนี้ กำว่าเฮาตถาคตเนี่ย เป๋นกำตี้พระพุทธเจ้าฮ้องตั๋วเปิ้นนะ ศรัทธาญาติโยม เป๋นกำตี้พระพุทธเจ้าฮ้องจ๋าตั๋วเปิ้นนะ เหมือนอาตมาภาพเนี่ย แต่เปิ้นจ๋าได้เฉพาะตั๋วเปิ้นองค์เดียวเท่านั้นตี้ว่าเฮาตถาคต ศรัทธาญาติโยมไปหันตุ๊เจ้าจะไปว่านะ ตถาคตไปไหนเนี่ย จะไปว่าแต๊ มันบ่ใจ้กำเล่น อย่าไปหันใส่อาตมา ตถาคต เดี๋ยวจะไปว่า หัวอาตมาจะแตกเจ็ดเสี้ยงทีเดียวนะ ศรัทธาญาติโยม มันเป๋นกำตี้สูง กำนี้แม้แต่องค์พระสาวกเปิ้นก็บ่ใจ๊ องค์พระอรหันต์ทั่วไปเปิ้นก็บ่ใจ๊ เปิ้นใจ๊เฉพาะกับตนตั๋วแห่งเปิ้นเต้าอั้น คือองค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาเต้าอั้น นอกนั้นเปิ้นบ่ใจ๊ คนไหนไปใจ๊หัวจะแตกเจ็ดเสี้ยง ศรัทธาญาติโยม อันนี้อาตมาบ่ใจ้จุนะ อาตมาบ่ได้จุ ศรัทธาญาติโยม อันนี้เป๋นข้อตี้จริง อันนี้ก็ธรรมก็เลยจบลง เมื่อจบธรรมแล้วเหล่าพุทธบริษัทตังหลาย ก็ได้เถิงธรรมวิเศษ มีประเทศว่าโสดา สกิทาคา อนาคา อรหันต์ ต๋ามบุญสมภารแห่งเขาเจ้า ได้กระทำมาในจาตินั้นก็มีหั้นแลนา ดอก วันนี้อาตมาอุตลุดเลยเนอะ ศรัทธาญาติโยม วันนี้เนี่ยอาตมาบ่มีตี้ไหนละ ศรัทธาญาติโยม ตี้จะมานั่งอู้แบบอุตลุดเนี่ย สวดก็ดีว่า ธรรมก็ดีเตศน์ เล่านิทานก็ดีเล่าเนี่ย มีใผตี้ไหนพ่องจะมาว่าได้ ไม่มีใครอ่ะ อย่างตี้อาตมาว่าข้างต้นตะกี้ มีใผมาอวดฮู้อ่ะ อวดโลกแล้วกัน มีใผจะมาอวดฮู้เต้าอาตมาละ ก็เยียะใดมันน่ะเนาะ เปิ้นบอกว่า ฟ้าสั่งมาเกิด เมื่อฟ้าสั่งมาเกิด ฟ้าสั่งหื้ออู้ ก็ต้องอู้ไปจ๋นกว่าชีวิตจะหาไม่ ชีวิตไม่สิ้นก็ดิ้น ชีวิตไม่ดิ้นก็สิ้น ญาติโยมนะ ระวังเน่อ กับโควิดโควานี่นะ อาตมาเถิงว่าเตือนศรัทธาญาติโยมว่าจะไปประมาทเน่อ ต้องเจล ต้องมีเจลล้างมือ ต้องใส่แมส ต้องใส่แมสตวยนะ ศรัทธาญาติโยมนะ ใส่แมสตวยอะเน่อ ใส่แมสตวยอะ จะไปละไปขว้างเน่อ ศรัทธาญาติโยม เรื่องของเจลของแมสนี่นะ ถ้าเฮาบ่ใส่บ่ได้นะ ศรัทธาญาติโยม ไปตี้ไหนเปิ้นจะปรับหัว อาตมาเนี่ย ตึงบ่ได้ละละ แมสกับเจลเนี่ย มีติดมืออยู่หั้นนะ โอ้ โอ้ ศรัทธาญาติโยม ถ้าจะท่าแต่หม้อตะเกียเนาะ เจริญปอน เอามาใหม่เน่อ 089 214 0135 เหลือเวลา 15 นาที เอา แหะ มาใหม่ มาใหม่ 093 นี่อย่างใดนี่ มาใหม่ เอา กดมาใหม่ กดมาใหม่ 089 214 0135 มา มา ศรัทธาญาติโยมเน่อ 9 2 6 4 นั่น 3 6 5 3 8 เจริญปอน เจ้า มาแล้วเน่อ ปี้เฮา เจ้า นมัสการเจ้า ครับ มาแล้วปี้เฮา ทางรายการ ผู้ดำเนินรายการ นี่นะ เขาหลุดนะ เออ ความฮู้เถิงตี้เลยตวยมา เลยตวยมาได้เนาะ เจ้า ฮะ เลยตวยมาได้เนาะ เออ ตวยมาเจ้า ก็วันนี้ได้ฟังตึงเตศน์ตวย ได้ฟังตึงอะหยังก็ วันนั้นก็เล่าไปกำเนาะ ได้ฟังนิทานเนาะ เกี่ยวกับนิทานชาดก นกขี้ไถ ครับ นกขี้ไถ แอบได้ฟังลูกวันนั้นนะ เมาหลับก้า เมาหลับ มันกดแบบบ่ออก เฟซ กะ ยูทูบมันบ่ขึ้น ยูทูบบ่ขึ้นเนี่ย เจเจว่ายูทูบบ่ขึ้น อันนั้น อันนั้นก็ได้ใหม่ก้า เจ้า สวัสดีเจเจน่ะ เปลี่ยนคนอื่นอู้ข้างนอกเจ้า ครับ ขอบคุณปี้เน่อ โยมปี้ของเฮาเนาะ รายการธรรมะคลายเครียด อาตมาก็ไปเป๋นลูกมือเปิ้นนะ ธรรมะคลายเครียดเมื่อคืน เสาร์อาทิตย์ 9319 เดี๋ยวก่อนเน่อ มาก่อ 567 เจริญปอน กราบนมัสการ เน้นหลักฟังอยู่เน่อ ฟังอยู่เนาะ เจ้า แม่สาย เจนขีดบ้านเจียงมัน หมู่ 3 เจ้า แม่สาย แม่สาย ฟังเป๋นประจ๋ำเน่อ ฟังทุกวัน อ๋อ เอา ก็ยินดีเน่อแม่เน่อ อยู่ดีมีสุขเน่อ เจ้า คนน้อย คนน้อย เนื่องด้วยเวลามันน้อย เวลามันน้อย 94218 เจริญปอน เจริญปอน ติดแล้วเน่อ ครับ ครับ ท่านเจ้าครับ จากตางใดแห อยู่แม่เลียบครับ แม่เลียบ อำเภอหยังแน่ ครับ อำเภอหยัง แม่เลียบ แม่เลียบ ตำบลโชคชัยครับ อำเภอดอยหลวงครับ โอ้ ป้อทอนครับ โอ้ ดอยหลวง ป้อทอนนี่เนาะ ครับ ครับ เออ เป๋นจาใดแห ว่า เออ อัน ท่านมหา อันอู้เสียงดังฟังชัดเป๊ะนี่แหละ อันน่ะ แล้วว่าเนี่ย อันเรื่องไล่วิดพื้นเรื่องเขานั่นน่ะ เขากางเป๋นอัน ลิ้นเป๋นหนาม เขากางเป๋นเลือดเป๋นน้ำแม่ใหญ่เนี่ย ก็เจ๋งใจ๋ขนาดนักเลย คาถาของเจ้าไชยสังกหะเนาะ ครับ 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 เออ ครับ เอายินดีป้อทอนเน่อ ครับ ครับ คนน้อย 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 มา 968953215 เจริญปอน กราบไหว้สาเจ้าลูกแม่ แม่สีทอน เจ้า แม่สีทอนมาแล้ว เออ ม่วนขนาดเจ้านี้ ได้ทำก็ม่วน นิทานก็ม่วนเนาะ อานา เฮาวันนี้ เออ ติพ่อง ติพ่อง มันจะบ่ฮู้จุดด้วย เจ้า เออ ติพ่อง ติพ่อง อันใดบ่ดีว่าไปเลย แม่ลูกแหลน ครับ ขอบคุณแม่สีทอนเน่อ เจ้า คนน้อย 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 มา 089214 0135 เจริญปอน เจ้า สามเณรรักเจ้า จากตางใด แม่น้อมตาจาง อ๋อ แม่น้อมตาจางเนาะ เออ คนบ้านเดียวกั๋นนั่นแล้ว ใก้ๆ กั๋นเนี่ยเจ้า ใก้ๆ กั๋นเนี่ย บ่ไก๋กั๋นลู่ ใก้ๆ กั๋น ใก้ๆ กั๋น ตาจางกับตาเมืองเนาะ บ่ไก๋กั๋น แม่น้อมเน่อ แม่น้อมก็ส่งตู้งานนึ่งโตนแน่ ทำร้อยจ้า ทำเนียมอ่ะ เป๋นก๋ำลังใจ๋แม่น้อมเน่อ เจ้า ขอบคุณ สาธุเจ้า สาธุ อ้าว ขอบคุณ 0892140135 เนาะ ศรัทธาญาติโยม เจริญปอน ไหว้สาเจ้า เณรแม่อุ๊ยบ้านโฮ่ง เป๋นตั๋วแทนของปี้น้องบ้านโฮ่ง น่ะ มาละ แม่อุ๊ยบ้านโฮ่ง มาละเน่อ เจ้า นิทานมันม่วนแต๊ ม่วนว่ะ เออ แม่อุ๊ยยัง แม่อุ๊ยบ้านโฮ่งอะ ก๋ำลังใจ๋เน่อเณรเน่อ แม่อุ๊ยฟังตลอด แม่อุ๊ยฟังตลอด แม่อุ๊ยศรีพรเนาะ เจ้า ปี้น้องบ้านโฮ่งหลวง บ้านโฮ่งเปิ้นก็ฟังนั่นแหละ ก็เอาไปวัดมันก็ถาม ก็โทรก็ติด ฟังพ่องกะ โทรมาพ่องอี้เน่อ นั้นน่ะ ก็ได้บอกกับเปิ้นโทรมาพ่องเนาะ ครับ ขอบคุณ แม่อุ๊ย คนน้อย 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 อนุโมทนา อนุโมทนา ศรัทธาญาติโยมเหย 919 919 เจริญปอน เจ้า กราบไหว้สาเจ้า นี่เนาะ หาว่าบ้านโฮ่งหาย บ้านโฮ่งก็ยังมีอยู่ ลูกศิษย์เตี้ย ศิลาพร เจ้า ศิลาพรเน่อ ฟังอยู่เน่อเณรเน่อ ครับ จ้ะ โอ้ กดยาก มันกดก็ตี้เณรนี่น่ะ โอ้ นะ โอ้ อาจารย์ตี้แล้วน่ะ กดอย่างใดก็บ่ได้ กดอย่างใดก็บ่ได้เนาะ วันนี้นี่ได้แล้ว เจ้า เดี๋ยวนี้ได้แล้วเจ้า โอ้ ได้สปะเน่อ ได้หมดแล้วเนาะ ได้นี่หมดน้ำมนต์กา ครับ โอ้ หลายรถหลายต๋อนเน่อ เมื่อคืนนี่น่ะ อ้าว โอ้ ม่วนเน่อ ครับ อนุโม เจ้า อ้าว มา ศรัทธาญาติโยม คนน้อย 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 วันนี้มันเปิดสายล่าหน่อย แต่ก็ไม่เป็นไรอะเนาะ ศรัทธาญาติโยมเหย เจริญปอน เจริญปอน ไหว้สาเจ้าลูกเณร จากตางใด จากแม่ศรีคูณ บ้านหนองล่อง ลำปางเจ้า เออ หนองล่องลำปางก็มีกะ เจ้า แห เออ ฟังก่อน เออ เจ้า เออ อ้าว ลำปางเนาะ เจ้า เอา ยินดีอนุโมทนาเน่อ เจ้า เจ้า อ้าว 8772895 โธ่ 96 เจริญปอน เจ้า กราบไหว้สาเจ้า จากตางใดหา แม่จันปางงิ้วเจ้า แม่จันปางงิ้ว เจ้า แม่จัน แม่จันปางงิ้ว โอ้ ต้องอิดไปลูกเณรแน่ น่ากะ เจ้า สายนักล้ำไปเนาะ น่า ลูกเณรเลย สายนักเน่อ งิ้ว 93 ปางงิ้วเวียงป่าเป้า 1593 เจริญปอน ครับ กราบนมัสการครับ ปะโธ่ มาแล้วเกือบบ่ตัน เกือบบ่ตันเนาะ เกือบไป เกือบพัง ฮะ เอาโชคๆ เอาก๋านเปลี่ยน ผมแต่งกันเนาะ กำเดียว กำเดียว มองไปงานเขาดำนะก้า ครับ เออ กำเดียวเน่อ ถ้าอย่างใดค่อยว่ากั๋นเนาะ ครับ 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 กำเดียวค่อยว่ากั๋นเนาะ ครับ สัญญาณชัดเจนดีครับ ครับ สัญญาณชัดเจนเนาะ ครับ ขอบคุณ เออ อ่ะ ต้องอ้ายปะตอนได้โทรมาเบอร์ของผมครับเด้อ 19 เจริญปอน ไหว้สาลูกเณร แม่น้อยสุขสบาย เจ้าค่ะ เจ้าค่ะ แม่ฟังอยู่เน่อ ฟังอยู่ แม่น้อย แม่น้อย เจ้า เออ จริงๆ บ่ได้ออกแท้นะ รายก๋านลูกเณรน่ะ แม่เดาเอา โอ้ เดาใจ๋ฟ้าเนาะ เออ เดาใจ๋ฟ้าแต๊ อ้าว ขอบคุณแม่น้อยเน่อ เจ้า กราบไหว้สาเจ้า แม่น้อยนี่อยู่เวียงป่าเป้า อ้าว แหมสายเดียว มา ศรัทธาญาติโยม อาตมาฮับแหมสายเดียวเน่อ มันจะหมดละ เจริญปอน กราบไหว้สาเจ้าอาจ๋ารย์ เออ จากตางใดหา ห้วยก๋านเจ้า ห้วยก๋าน แม่สายทอง ครับ บนโฮงหลวง ครับ เออ น่ากะ เจ้า ก๋ำลัง อ้าว ขอบคุณแม่ แม่สายทอง ครับ เจ้า กราบไหว้สาเจ้า ครับ เอาละ ศรัทธาญาติโยมเหย ว่าไปว่าไปเวลามันมีละ เออ เอา เวลามันหมดเหียแล้วเน่อ ศรัทธาญาติโยม อังคารหน้า ถ้าว่าบุญมาวาสนาส่ง อาตมาก็อาจจะได้มานั่งจัดตี้นี่ แต่ถ้าเกิดว่ากรณีตี้เปิ้นเกิดเคอร์ฟิวขึ้นมา สมมุตินะ เฮาว่าไว้ก่อนว่าเกิดเปิ้นเคอร์ฟิวขึ้นมา อาตมาก็ต้องใจ๊เสียงแห้ง ก็คือผ่านโทรศัพท์ ผ่านออนไลน์ เมื่อผ่านออนไลน์ก็ต้องอาศัยเจเจเป๋นป๋ายตาง เดี๋ยวเราผ่านเจเจป๋ายตาง ก็ต้องอาศัยเจเจป๋ายตาง ก็คือใจ๊เครื่องเข้าฮับ ใจ๊โทรศัพท์เข้าฮับ แล้วก็จะต้องได้อู้ได้จ๋าอยู่ตางวัดปู๊น อันนี้ดูกั๋นอีกทีนึ่งนะ ดูกั๋นอีกทีนึ่ง ถ้าเกิดว่ามันหนาหูมันยังบ่คายเตื้อแนว มันก็จ๋ำเป๋นจะต้องจัดแบบออนไลน์ ศรัทธาญาติโยม มันบ่เปิ้นก็เฮา ต่างคนก็ต่างกั๋วกั๋นไปติ๊กๆ แล้วนะ นับวันนับมันน่ากลัวไปติ๊กๆ นะ ถ้าอาตมามาบ่ได้ อาตมาจะใจ๊แบบออนไลน์เนี่ยเน่อ บอกซื่อๆ เอี้ย คงจะได้ใจ๊ตางโทรศัพท์แน่ ถ้าว่ามันบ่คลี่คลายนี่นะ เพราะนับวันมันจะรุนแรงไป รุนแรงไป อาตมาก็กั๋วเหมือนกั๋นนะ บ่ใจ้ว่าบ่กั๋ว แต่ดูก่อนเนาะ ดูก่อน ถ้าจะใด อาตมาจะแจ้งตางต้านผู้อำนวยก๋าน ต้านบิ๊กบอส แล้วก็จะแจ้งตางเจเจเหมือนกั๋นว่า เอ๊ะ เฮาอย่างใด แต่อาตมาก็บ่ละนะ บ่ละ ศรัทธาญาติโยม ถ้าจะใดอาตมาก็บ่ได้มาด้วยตั๋วเก่า ก็จะจัดแบบออนไลน์ เอา เฮาก็ผ่อกั๋นแหมกำเนาะ ผ่อกั๋นแหมกำ วันนี้เวลาอาตมาหมดแล้ว อาตมาต้องนำรายก๋านอำลาศรัทธาญาติโยมไปเหียก่อน โจคดี เป๋นของศรัทธาญาติโยม ป๊นจากโรคโควิด ระวัง ดึกๆ ดื่นๆ ก๋างค่ำก๋างคืน ระวังฟืน ระวังไฟ เม็งๆ ศรัทธาญาติโยมก็ผ่อไฟผ่อหยังเน่อ ก่อนหลับก่อนนอนไหว้พระแหมกำ ผ่อนโอกาสหน้าต่อไป วันก๋านต่อไปก้อยปะกั๋นใหม่ โจคดีเป๋นของศรัทธาญาติโยมทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ